އެދުވަސް. އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ރާއްޖޭގެ އަންހެން ބޭފުޅުންގެ އަރިހުގަ ވަރަށް މަޤްބޫލު ޝަޚްޞިއްޔަތެކޭ. ވަރަށް ފާހަގަކުރެވޭ އާއިލާގެ ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ އަންހެން ލޯޔަރު. ދިވެހިރާއްޖޭގެ އެއްދުވަސްވަރެއްގަ ބެޑްމިންޓަން ޗެމްޕިއަން. ހަމަ އެހެންމެ އެއްދުވަސްވަރެއްގަ ދިވެހިރާއްޖޭގެ ބާސްކެޓުގެ އަންހެން ޓީމުގެ ނުވަތަ އަންހެނުންގެ ބާސްކެޓުގެ ޗެމްޕިއަން ނޫނީ ވީ އެންމެ ޚިދްމަތްތެރި ބާސްކެޓް ކުޅުންތެރި. މިވަރަކުން ނުފުދޭ. ރާއްޖޭގަ ހިނގި ސިޔާސީ ހަރަކާތްތަކުގެ ތެރޭގަ އަންހެނުންގެ ދައުރު ވަރަށް ރަނގަޅަށް ފާހަގަކޮށްދެއްވާފަ، އަންހެނުންގެ ހައްގުތަކަށްޓަކާ އެޑްވޮކޭޓް ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލެވޭ ޝަޚްޞިއްޔަތެއް. އެރޮނގުން ކުރައްވާފަ ހުރި ޚިދްމަތުގެ އަގު ވަޒަން ކުރައްވާ އިންޓަރނޭޝަނަލް ވުމެން އޮފް ކަރޭޖް އެވޯޑް ހާސިލް ކުރާ ބޭފުޅެއް. އަޅުގަނޑު ހީވަނީ މިހާރު ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ރާއްޖޭގެ ޤާނޫނު އަސާސީ އިސްލާހު ކުރި މަސައްކަތުގަ އެ މައިދާނުން ވެސް އަޅުގަނޑަށް ފެނުނު ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް. ޚާއްޞަކޮށް އެމްޑީޕީގެ ހަރަކާތްތަކުގަ، އެމްޑީޕީގެ މުގުލުގަ ތިއްބެވި މަދު އަންހެން ބޭފުޅުންގެ ތެރެއިން ވަރަށް އިސްނަގާ ހަރަކާތްތެރި ބޭފުޅެއް. ރާއްޖޭގަ ރަސްމީކޮށް އިޢުލާނު ކުރެވިގެން ސަރުކާރާ ދެކޮޅަށް ބޭއްވި އެންމެ ފުރަތަމަ މުޒާހަރާގެ ޖަޑިބު ވެސް މެ. އާދެ، ތިބޭފުޅުންގެ އެކުވެރި މިހާރުގެ އެމްޕީ މާރިޔާ އަޙްމަދު ދީދީ. މާރިޔާ. ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތަ އަޅުގަނޑު ޝޯއަށް. ޝުކުރިއްޔާ މި. އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް މާރީ. ދެން މި ދުވަސްކޮޅު އަޅުގަނޑަށް އެނގޭ ދެން ވަރަށް ބިޒީކޮށް އުޅުއްވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވަގުތުކޮޅު ހުސްކޮށްދެއްވާ، މި ޝޯއަށް ވަޑައިގެން ދެއްވި ކަމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ޝޯ ބައްލަވާ ހުރިހާ ބޭފުޅުންވެސް ލިބިވަޑައިގެން ވަރަށް ބޮޑު އުފަލަކަށް ވާނެ، އުފާފުޅަކަށް ވާނެ. އަމީން ވެސް ހަމަ އެހާ ބިޒީކޮށް ތި އުޅުއްވުމުން ދެން އަޅުގަނޑުމެން އެއްކަމެއްގެ ދޮތު ނުކުމެގެން މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ވެސް ހަމަ އިޙްސާސް ކުރެވޭ. އެހެންނަމަވެސް އަންހެން ބޭފުޅުން އަދި މާ ގޭތެރޭގެ ކަންތައްތަކާ އަދި ހުކުރު ދުވަސް ވީމަ މާ ތާހިރުކޮށް ނޫންތޯ ދާނީ. އެހެން އެގޮތުން ބަލާއިރުގަވެސް އަޅުގަނޑަށް ހީވަނީ މީ އުނދަގޫ ވަގުތަކަށް ކަންނޭނގެ ވާނެ. އެހެންނަމަވެސް ހުކުރު ދުވަހު އާންމު ގޮތެއްގަ މެންދުރު ފަސް ގަޑި ކިހިނެއްތޯ ދަނީ؟ މެންދުރު ފަސް ގަޑި ހަމަ މިކަހަލަ ގޮތަކަށް ހަމަ ހުކުރު ނިމިގެން އައިސް ފެމިލީ އެކީގަ ކާލައިގެން ދެން ނުކުންނަ ގޮތަށް އަނެއްކާވެސް ހަމަ ކޮންމެސް މަސައްކަތްތަކެއްގެ މިހާރު ވެއްޖެ ހަވީރު ގަޑި އަޅުގަނޑު މަގުމަތީ އުޅެނީ. ގިނަ ވަގުތު އެ ނޫނަސް. މި އަޅުގަނޑު ޝޯއަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ދަންނަވާލަން މި ގައުމީ ދިދަ ޖައްސަވާދެއްވާ. ދެން އަޅުގަނޑުމެން ވަރަށް ގައުމީ ހަރަކާތްތަކުން ނޫންތޯ މިހާރު އުޅެނީ. އަޅުގަނޑުމެންގެ ނަސީބަކީ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ ފަޚުރަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން. އަޅުގަނޑުމެންގެ ތަރިކަޔަކީ ދިވެހި ބަހާ ދިވެހިންގެ ރީތި އާދަކާދަ. ޝައްކެއް ނެތް، އެއީ ދިވެހި ދިދަ. ދިވެހިންގެ ޤައުމީ ދިދަ. ފެއްސާ ރަތާ ހުދުން ޖަރީވެފަވާ ޤައުމީ ދިދަ. އެ ދިދައިން އަޅުގަނޑުމެންގެ ގުޅުން އިތުރުކޮށްދޭ. އަޅުގަނޑުމެންގެ ލޭ ހޫނުކޮށްދޭ. އަޅުގަނޑުމެންގެ ޤައުމީ ރޫޙު އާލާކޮށްދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެންމެ ރީތީ ދިވެހި ދިދަ. އެންމެ އިޙްތިރާމް ކުރެވެނީވެސް އެ ދިދަޔަށް. އަޅުގަނޑުމެން ޤުރުބާން ވާނީވެސް އެ ދިދަޔަށްޓަކާ. މާރި، ކޮބާތޯ އެންމެ ދުރު ހަނދުމަފުޅަކީ؟ އަސްލު އަޅުގަނޑުގެ ވަރަށް ދުރު ހަނދާނެއްހެން ހަނދާން ހުންނަ ކަމެއް. އަޅުގަނޑުމެން ގޭގަ އޭރު ދެން ފާހާނާއެއް ނޫން ހުންނަނީކީއެއް. ހުންނަނީ ގިފިލި. ހުންނައިރު ހާއްސަ ގޮނޑިއެއް ހުރޭ އިނގޭތޯ އަޅުގަނޑު ބައްޕަ މި ފާހާނާއަށް ވަޑައިގަންނަވާ. ދެން އަޅުގަނޑު މަންމަ އަރިހުގަ ދަންނަވަން މީ ކޮން ގޮނޑިއެއްތޯ. ދެން އެއީމަ އަޅުގަނޑަށް ދެން ތަންކޮޅެއް ވިސްނޭވަރުވީމަ އަޅުގަނޑު މަންމަ ވިދާޅުވީ އެ ދައުރު ބަދަލު ވެގެން ދިޔައިރު، ބައްޕަމެން އެ ނުކުމެވަޑައި އެ ދައުރު ބަދަލުވުމުގެ އެ ކުރުއްވި އެ ސިޔާސީ ހަރަކާތާ އެ ދައުރުގަ އޭރު އެއްކަ އެ ތަޅާ އެ ކުރި އަނިޔާގެ ސަބަބުން ތިރީގެ އިށީނދެވަޑައި ފާހާނާއަށް ވެސް ވަޑައި ނުގަންނެވޭތީ، އޭރު އެތައް ދުވަހެއް އޭގެ ފަހުން އަޅުގަނޑުމެން ލިބުންއިރު އެހެން ވިޔަސް، އޭރުގެ އެ ލިބިވަޑައިން އަނިޔާގަ ސީދާ އިށީނދެވަޑައިންނަވައި ފާހާނާއަށް ވަޑައި ނުގަންނެވޭތީ ގެންގުޅުއްވަން ޖެހޭ ގޮނޑިއެއްކަން. އެހެންވީމަ އަނިޔާޔާ މިކަހަލަ ކަންތައްތައް އެއީ އަޅުގަނޑުމެންގެ އެންމެ ދުރު ހަނދާނުއްސުރެ އަޅުގަނޑުމެން ދުރަށް ދާން ސިޔާސީ ވަކި ފިކުރެއް، ސިޔާސީ ވަކި ވިސްނުމެއް އޮތީމާ މީހުންނަށް ލިބޭ އަނިޔާ އެއީ އަޅުގަނޑުމެންނަށް އެ އަޑު އިވި އެންމެ ދުރު ހަނދުމަފުޅު ވެސް ތިހިރީ އެކަމާ ގުޅިފަ އެހެންނު. ދެން މިއަދުވެސް އަނެއްކާވެސް ހަމަ މި ބައްޕަގެ ކުދިން ބޮޑެތިވެގެން އެ ކުދިންގެ ހަޔާތުގަ މި ޖެހުނީ ހަމަ އަނެއްކާވެސް އެކަހަލަ ބައެއް މަސައްކަތްތަކުގަ ޝާމިލްވާން އެހެންނުތޯ. ދެން މި ދުނިޔެ އެހެންނުތޯ. ދުނިޔޭގެ ތަބީއަތް މި. ހަމަ. މި ފުރަތަމަ ސްކޫލް ހަނދުމަފުޅު އެބަހުރިތަ؟ އާދެ. އެންމެ ފުރަތަމައިނުން ހަމަ އިސްކަންދަރު ދެއްތޯ އުޅޭނީ. އެހެން އުޅޭ އަމީނިއްޔާގަ ދެން މި އުޅޭ ދިޔައީ. އަމީނިއްޔާ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަމީނިއްޔާގަ މި ވަކި ހިސާބަކުން އަމީނިއްޔާ ދޫކުރައްވާ ނުކުމެވަޑައިގަންނަވަން ޖެހިވަޑައި. ކިހިނެއްތޯ ވީ އަސްލު؟ އަސްލު އަޅުގަނޑާ އެހެން ދެ އަންހެން ކުދިންނާ އަދި ފިރިހެން ކުދިންނާ ވެސް އަޅުގަނޑުމެން ބޮޑުވެގެން އައި އުމުރުގަ 13 އަހަރު އަޅުގަނޑު އުމުރުން. އަޅުގަނޑުމެން ގޮސް މާފަންނު ކޮޅުގައި ހިކި ހިސާބުގަ ސަކަރާތް ޖަހަން އުޅެނިކޮށް ބަޔަކު ގޮސް ރިޕޯޓެއް ކޮށްގެން ދެން އަޅުގަނޑުމެންނަށް ވަކިވާން ޖެހުނީ. ދެން އޭރު އަޅުގަނޑު ބައްޕައަކީ ވެސް މާ ލިބިވަޑައިގަންނަވާ ބޭފުޅެއް ނޫން. އެހެންވެ ހިސާބުން ތައުލީމީ ހަޔާތް ދިޔަކަމަށް އަޅުގަނޑުމެންނަށް ވިސްނުނީ. ދެން އަޅުގަނޑު ވަރަށް ދެރަވޭ. އަޅުގަނޑު މަދްރަސާގަ އުޅުންއިރު އަޅުގަނޑަކީ ހަމަ އަބަދުވެސް އެކެއް ދޭއް ތިނެއްގަ އުޅޭ މީހެއް. އެހެންވީމަ އެހެން ކުއްލިއަކަށް ތައުލީމީ ހަޔާތް ނިމިދިޔަހެން ހީވީމަ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވި. އެހެންވިޔަސް އަޅުގަނޑުގެ ތިމާގެ ބޭފުޅެއް، އާއްމު މީހުން ކިޔާ އުޅެނީ ތައްޓޭ އަލި ދީދީ، އަލީ ހުސެން ދީދީ. އެ ބޭފުޅާ ވެވަޑައިގެންނެވި އެހީއެއްގަ އަޅުގަނޑަށް ގޮސްގެން އަޅުގަނޑަށް އިންޑިއާގަ މިދަންނަވާހެން 13 އަހަރަކީ ޅަ އުމުރެއް ގެ ދޫކޮށްފަ އެހެން ދާންޖެހޭ. އެހެންވިޔަސް ގޮސްގެން ކިޔަވާނެ ފުރުސަތެއް ލިބުން ބެންގަލޫރުގަ. މާރި ފެމިލީ އާއިލާ އިނގޭތޯ؟ އާއިލާ މި އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ވަރަށް ގިނަ ބޭފުޅުންނަށް މި ދެކެ ފަރިތަ ދަންނަ އަދި މި ގަދަރު ކުރެވޭ އާއިލާގެ ބޭފުޅެއް މާރިއަކީ. އެއީ މާރި ބައްޕަގެ ނަމުން ފުވައްމުލަކުގެ ކްރިކެޓް ސްޓޭޑިއަމަށް ނަންދެވިފައި. އެހެން އަޙްމަދު އަލީ ދީދީ. އަދި މާރީގެ ބައްޕަގެ ނަންފުޅުގަ ހަމަ އެއްދުވަސްވަރެއްގަ ވަރަށް ދިގު އަހަރު، ގިނަ އަހަރުތަކެއް ވަންދެން ކްރިކެޓް މުބާރާތެއް ވެސް ކުރިޔަށް ދިޔަ ރާއްޖޭގެ ގައުމީ ފެންވަރުގަ. މި އަޅުގަނޑަށް ދެން އެކަމަކު މާރި ބައްޕައެއް ނުވަތަ ތި އާއިލާ އެންމެ ބޮޑަށް އެނގެނީ މި ކްރިކެޓާ މަސްވެރިކަމުގެ ގޮތަކުން އަޅުގަނޑަށް އެނގެނީ. އަޅުގަނޑަށް އެނގެނީ ތި އާއިލާއަކީ ވަރަށް މިއުޒިކްގެ ލަވައިގެ އާއިލާއެއްގެ ގޮތަށް. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ސްކޫލްގަ އުޅުނުއިރުގަ އެންމެ ވާދަވެރި އެއް މުބާރާތަކަށް ވާނެ އޭރު މަދްރަސާ ކުދިންގެ ލަވަ މުބާރާތް އަޅުގަނޑުމެން ލަވަ ނުކިޔަސް. އޭރު ހުރިހާ އެންމެ މުޅި ގައުމު ހުއްޓޭ މުބާރާތަކަށް ގާތްގަނޑަކަށް އޭރު ވޭ މުބާރާތް. އެހެން އޭރު ވާދަ ކުރާ ކުދިންގެ ތެރޭގަ އެންމެ މަޝްހޫރު އެންމެ މި ސްޓާރުން އެންމެ ގިނަވަނީ ތި ފެމިލީ. އެއީ މި މިފްޒާލް، ހައުލާ، އަޒްމާ، ދެން އަދި އޭގެ ފަހުން ވެސް އަޅުގަނޑު ހީވަނީ އަދި އަތުވެއްޖެހެން ބައިވަރު ކުދިން. އާދެ، ޒައިނު، ޒައިނު އަޙްމަދު ޝަހީދު އެބޭފުޅާ ހަމަ އެހާ. މި އެހެން ތި އާއިލާއަކީ ވަރަށް މި މިއުޒިކީ އާއިލާއެއް ގޮތަށް އަޅުގަނޑަށް ފެނުނު. ކިހިނެއް މާރި ލަވަ ވިދާޅުވެ އުޅުއްވަންތަ؟ ދެން ތި ހުރިހާ އަޅުގަނޑު ހީވަނީ މާރި މުޅިން އަޅުގަނޑު ވެސް ލަވަ ކުޅިވަރުގެ ތެރޭގަ އުޅުއްވާތަން. އަޅުގަނޑު ވެސް ހަމަ ލަވަ ކިޔޭނެ. އިނގޭތޯ؟ އެ ދި ޓީވީން ދައްކާ ގޮތަކަށް ނޫން އެކަން އޮންނާނީ ކިޔޭ. ހަމަ ކިޔަން އުޅެފިއްޔާ ކިޔޭނެ. ދެން އަޅުގަނޑުމެން މަދްރަސާ ދައުރުގަ އެހެން މުބާރާތްތަކުން ނުފެނުނަސް މަދްރަސާ ކުދިން ވެސް ހަނދާން ހުންނާނެ ހަމަ ކުވަޔާގެޔާ ހުރިހާ އެއްޗެއްގަ އުޅެނީ. ދެން އެއީ އަޅުގަނޑަށް ހީވަނީ ލަވަ ކިޔާ އާއިލާތަކުގެ މީހުން ހުރިހާ އެންމެންވެސް ލަވަ ކިޔާނެ. އަދި މި ދަންނަވާހެން އަޅުގަނޑުގެ ބައްޕަ ފަރާތާ މަންމަ ފަރާތާ ދެ ފަރާތުގެ ވެސް މިއުޒިކާ ގުޅުން ހުރޭ. އެއީ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި އެކްސްރޭ އާތިފް، މި ޝިޔާމެން އެ ހުރިހާ ބޭފުޅުން ފަސީހުމެން. އެމީހުންނަކީ ވެސް އަޅުގަނޑުމެންގެ ހަމަ ދެބެން އެއްދަރި ކުދިން. އެހެންވީމަ ހުރިހާ ފަރާތަކަށް ވެސް މި މިއުޒިކާ ލަވަ ގޮއްސަ އޮވޭ. ދެން އަނެއް މަ ގޭތެރޭގަ ވެސް ހަމަ އަޅުގަނޑުމެން ބޭބެ، ޑޮކްޓަރ ޑީޑީމެން ބޭފުޅުން އަބަދުވެސް ގިޓާ ޖައްސަވާ ލަވަ ކިޔާ އުޅުން. އެންމެ ކުޑައިރުވެސް އަޅުގަނޑުމެން އެންޑްރޯމީޑާ، އަޅުގަނޑުމެން ކޮމްރޭޑް ވިލާގެ އުނދޯއްޔަކަށް އަރާ ތިބެ ޑަބިޔާ ޖަހާ ލަވަ ކިޔާ ބޮޑުބެރަށް ނަށާ ދެން މިކަހަލަ ކަންކަމަކީ އަޅުގަނޑުމެން ހަމަ މަޖަލަށް ވެސް ވަރަށް ކުރާ ކަމެއް. މި އެ އާއިލާގަ ވާ ގިނަ ބައެއްގެ ކިބާގަ އެ ހުރި ހުނަރުވެރިކަމެއް ދެން ތިބި ހުރިހާ ކަމެއް ވެސް ހުންނާނެ ކަމަށް އެ ޖެހެނީ އެކްސްޕްލޯ ކުރަން ނޫންތަ؟ އާދެ، އެހެންވެ. މި ކިތައް ބޭފުޅުން ތިއްބަވާ މާރި އެއްބަނޑު އެއްބަފާ، އެއްބަފާ އެއްބަނޑު؟ އެއްބަފާ 16، އެއްބަނޑު އެއްބަފާ 11 ޓީމެއް ހަމަ ކުރުވާފަ ހުރި އެކި ގޮތްގޮތުން. ބައިވަރު ނޫންތަ؟ އާދެ. ހަތް އަންހެން ކުދިންނާ އަޅުގަނޑުމެން އެއްބަނޑު އެއްބަފާ ވެސް ހަތަރު ފިރިހެން ބޭފުޅުންނާ މި ތިއްބަވަނީ. ދެން މާރި ކިތައް ބޭފުޅުން ތިއްބަވާތަ؟ ތިނެއް. ތިނެއް. ދެ ފިރިހެން އެއް އަންހެން. އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު ފުރުސަތެއް އިނގޭތޯ. އެ ބޮޑު އާއިލާގެ މި ހުނަރުތަކުން ފުރިފައިވާ އާއިލާގެ ބޭފުޅުން މާރިއާ ދޭތެރޭ ފާޅުކުރާ ޝުޢޫރު ބަޔާން. އަޅުން މާރިޔާ ދޭތެރޭ ދަންނަވާނެ އެއްޗަކީ، އަޅުގަނޑުމެންގެ ދަހައްތަ މި ތިބޭފުޅުންގެ މާރި، މާރިއަކީ އަޅުގަނޑުމެންގެ ހަމަ އާއިލާގެ ރޫޙޭ ދަންނަވާނީ. އަޅުގަނޑުމެންގެ އާއިލާއަކީ ވަރަށް ބޮޑު އާއިލާއެއް. ހަމައެކަނި އެއްބަނޑު އެއްބަފާ ވެސް ތިބޭނެ 11 ކުދިން. ދެން އެކަމަކު ވެސް އަޅުގަނޑުމެންގެ އާއިލާއަކީ އެކަކު އަނެކަކާ ވަރަށް ގުޅިގެން، އެކަކު އަނެކަކާ ވަރަށް ލޯބިން އުޅޭ ބައެއް. ހަމަ މީގެ ވެސް އެންމެ ބޮޑު ބާރަކީ އަޅުގަނޑު ދަންނަވާނީ މާރިއޭ. ދެން އިއްތިފާގުން ދިމާވި ގޮތުން އަޅުގަނޑުމެންގެ ގެ ބަހަން ވެގެން ހުރިހާ ކުދިން އެކި ދިމާލަށް ދިޔައިރު އަޅުގަނޑު މަންމަ މި އިންނަވަން ދިމާވީ މާރި އަރިހުގަ. ދެން އަޅުގަނޑުމެން ހަމަ އެހެންމެ އެއާއެކު އަޅުގަނޑުމެން މަޖާކޮށްލަން ވިޔަސް ވެސް، ސަކަރާތް ޖަހާލަން ވިޔަސް ވެސް، އެންމެން އެއްވެލަން ވިޔަސް ވެސް، އަޅުގަނޑުމެން ޕާޓީއެއް ބާއްވަން ވިޔަސް ވެސް މި ދާންޖެހެނީ މާރިމެން ގެޔަށް. ދެން އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ހިތްހަމަޖެހޭ ތަނަކަށް މިވަނީ މާރިމެން ގެ. ދެން އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ މާރި އަބަދުވެސް ވިދާޅުވާނެ މާރި ބޭނުންފުޅުވާ ގޮތޭ، އަދި ބޭނުންވާވެސް ގޮތޭ. އެހެންވީމަ އަޅުގަނޑު އެކަމާ ވަރަށް އުފާވޭ. މާރި ސިޔާސީ ދާއިރާގަ އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެން މަންމައަށް ވަގުތު ދެއްވާ، އެހާ ލޯބިން، އެހާ މަންމަ ހިތްހަމަޖެހޭ ގޮތަކަށް ބައްލަވާތީ އަޅުގަނޑުމެން އެންމެން ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ މާރިއަށް ވަރަށް ބޮޑަށް އެކަމާ ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ. އާއިލާއަށް ދެރަކަމެއް ދިމާވިޔަސް، އާއިލާއަށް ހިތްދަތިވާ ކަމެއް ދިމާވިޔަސް ހަމަ އެކަމުގެ ހައްލަކަށް އެންމެ ބާރަށް ފުމެގަންނަވާނީ މާރިއޭ. އެއީ އަޅުގަނޑުމެން ވަރަށް ކުޑައިރު އަޅުގަނޑުމެން ބައްޕަ އަވަހާރަވީ. ދެން މާރިވެސް އޭރަކު މާކަ ބޮޑެއް ނުވާނެ އިނގޭތަ؟ ދެން އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ އޭރުއްސުރެ އަޅުގަނޑުމެން ހުރިހާ ކުޑަކުދިން ހަމަ މާރިގެ އަމިއްލަ މަސްއޫލިއްޔަތެއްހެން ބައްލަވާ ބޮޑުކުރެއްވިއިރު ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ރަނގަޅަށް ކަންތައް ކުރުއްވި. އަޅުގަނޑުމެންނާ ދޭތެރޭ ވެސް އަނެއްކާ މަންމައަށް ހަމަ އަޅުގަނޑުމެން ބެލުމުގަ ހަމަ ވަރަށް، ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމާ ހަމަ މާރިއަށް މި ފުރުސަތުގަ ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން އެކަމަކީ ދުވަހަކުވެސް ހަނދާނުން ފިލައިގެން ދާނެ ކަމެއް ނޫންކަން ބުނެލަން ބޭނުންވޭ. ދެން އަޅުގަނޑުމެންގެ ދައްތަޔަކަށް މާރި ވީތީ އަޅުގަނޑުމެން ވަރަށް ފަހުރުވެރިވާ ވާހަކަ. އަދި އަޅުގަނޑުމެން ތަމްސީލް ކުރައްވާ ރައްޔިތުން މަޖިލިސް މެމްބަރަކަށް ވީމަވެސް އަޅުގަނޑުމެން ވަރަށް މާރިއަށް ފަހުރުވެރިވާ ވާހަކަ ދަންނަވާލަން ބޭނުން. މާރިޔާއަށް އަޅުގަނޑުމެން ކިޔަނީ ދަހައްތަ އިނގޭތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ 11 ކުދިން، އެއްބަނޑު އެއްބަފާ 11 ކުދިން ތިބޭނެ. ދެން ދޮންބެއާ ދައްތައާ އެއީ އަޅުގަނޑުމެން ބޮޑެތި ބޭފުޅުން ކަމަށް. ދެން މާރިޔާ ފެށިގެން މި ކުޑަ މީހުން އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން އަސްލު ދަހައްތައާ ބެހޭގޮތުން އެންމެ ބޮޑަށް ނޯޓިސް ކުރެވެނީ އަޅުގަނޑުމެން ކުޑައިރުއްސުރެން ވަރަށް މަންމައަށް ހެލްޕް ކޮށްދޭ. އެހާ ގިނަ ކުދިން ތިބޭއިރު މަންމަ ވަރަށް ހެލްޕް ބޭނުންވާނެ ދެއްތޯ؟ އަޅުގަނޑުމެން ކުރާ ކަމަކީ ހެލްޕް ކޮށްދިނުމުގެ ގޮތުން އުނދޯއްޔަށް އަރާފަ ބާރަށް ހެއްލާފަ ލަވަ ކިޔަނީ އިނގޭތޯ؟ ދެން ޑަބިޔާ ކަހަލަ އެއްޗެއްގަ ބެލް ޖެހުމާ މި ކަހަލަ ކަންތައް ހުންނާނެ. ދެން ފަހަރަކު ކުއްޖެއް ނުކުމެލާ ޑާންސް ކޮށްލާ އިނގޭތޯ؟ ތަންގަނޑު ހިސާބު މީހުން އަންނާނެ އިނގޭތޯ؟ އޮއްބޮޑުގެ ގުޅިގެން ލަވަ ކިޔާލަސް އެހެންނޫންތޯ ވާނީ؟ 11 ވީމަ ދެއްތޯ؟ މަދު އަދަދެއްނު. އެހެންވީމަ ހިސާބުގަނޑު މި ކުދިން މަޖާކޮށްލާ އަޑު އަހާލާށޭ މީ ކިޔާފަ އަންނާނެ މީހުން ވެސް އެހެން. އެގޮތަށް ދަހައްތަ އަބަދުވެސް ކޮންޓްރޯލް ކުރުވާނީ. ގޭތެރޭގަ އަޅުގަނޑުމެން ދުވިޔަސް ވެސް ދުވާނީ އެންމެ ބޮޑު ދެން ހުރި އެގޮތަށް މި ޓްރެންޑެއްހެން. ދުވާއިރުވެސް ބައްޕަ އުނދޯލީގަ އިންނަވާފަ ވިދާޅުވާނެ، އާ، މިއޮއްދަނީ އެއްކަލަ މަސް އައިނު. އެ ބައްޕައަކީ ވަރަށް ފިޝިންގެ ބޭފުޅެއް ވީމަ. އާ، މިއޮއްދަނީ އެއްކަލަ މަސް އައިނު. ދެން އަޅުގަނޑުމެން މަސް އައިނެއްހެން ދުވެފަ ދާނީ އިނގޭތޯ. އެގޮތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ކިޔެވުމުގެ ކަންކަން އިނގޭތޯ. ދެން އަމީނިއްޔާ، އިސްކަންދަރު ނިންމާ އަމީނިއްޔާ ތި ވަޑައިގަންނަވާނީ. ދެން އޭގެ ފަހުން ތި ވިދާޅުވީ ދެން އިންޑިއާއަށް ވަޑައިގެންނެވި ވާހަކަ. މި ކޮންމެ ކުއްޖެއްގެ ވެސް ހަޔާތުގެ މަދްރަސީ ދައުރު މި ދެން ވަރަށް ފާހަގަކޮށްލެވޭ ވަރަށް ޚާއްޞަ ދައުރަކަށް މިވަނީ. ދެން ވަރަށް ގިނަ، އެންމެ ގިނަ ރައްޓެހިން ހޯދެނީ އެ ދައުރުގަ. މި އެންމެ މަޖާ ހާދިސާތައް ވެސް ގިނައިން ހިނގާފަ ހުރި، ހަނދާނުން ފުހެލަން ދަތި ހާދިސާތައް ވެސް ހިނގާ މިހުރީ އެ ދައުރުގަ. މި އަނެއްކޮޅުން މި މުޅި ހަޔާތް ބައްޓަން ކުރުމުގަ އެންމެ ބޮޑެތި އެހީތެރިކަމެއް ފޯރުކޮށްދޭ ފަރާތްތައް ވެސް ގިނައިން ފެނިގެންދަނީ އެ ދައުރުގަ. މި ފާހަގަކޮށްލެވޭ ޓީޗަރުން އެބަ ތިއްބެވިތޯ އެގޮތަށް ޝަޚްޞިއްޔަތު ބައްޓަން ކުރުމުގަ؟ އާދެ، ހަމަ ވަރަށް ބައިވަރު ޓީޗަރުން އަޅުގަނޑުމެންނަށް އެހެން އެހީތެރިވެދީފަ އެބަ ތިއްބެވި. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ލައިފްގަ ދިމާވި ހަމަ ކޮންމެ ޓީޗަރަކީ ވެސް އަޅުގަނޑަށް ހަމަ ކޮންޓްރިބިއުޓް ކުރުއްވި ޓީޗަރުންނޭ. އެކަން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުގެ ޓީޗަރެއްހެން އުޅުއްވި ބޭފުޅެއް، ޒާހިރު ހުސޭން އަނބިކަނބަލުން ނާއިލާ ކަލޭފާނު އޭރު މިސިސް ޒާހިރު ހުސޭން އަޅުގަނޑުމެން ދަންނަވަނީ އެ ބޭފުޅާއޭ. އެ ބޭފުޅާއަކީ ހަމަ އަޅުގަނޑަށް ދެ ފަހަރެއްގެ މަތިން ކްލާސް ޓީޗަރެއްހެން އުޅުއްވާ ވަރަށް ޕޮޒިޓިވް އިންފްލުއެންސެއް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ބާއްވާ ވަރަށް ގާތް ގުޅުމެއް އަޅުގަނޑުމެންނާ އެކީގަ ރައްޓެއްސެއްހެން ބޮޑަށް އަދި އެނޫން ގޮތަށް ވިޔަސް އެ އުޅުއްވި ބޭފުޅެއް. އަޅުގަނޑަކީ ހަގީގަތުގަ މަދަރުސާގަ އުޅުން އިރު ކޮންފޯމިސްޓެއް ނޫން މި ދަންނަވާހެން. ހަމަ ޓީޗަރު ބުނީމާ އެ ބުނާ ގޮތް ހަދާލައިގެން އުޅެވޭ މީހެއް ނޫން. ކުޑައިރު ވެސް މަންމަޔަށް ވެސް އަޅުގަނޑުމެން އިރުގަ ވިއްޔާ ކިޔާނީ ވައްޕިޔޯނު އިނގޭތޯ. ދެން މާ ކުރިން މަދަރުސާއަށް ގޮސްގެން ޑޮޖްބޯލް ހެން ފައިވާން އުކާ މިކަހަލަ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑަށް ކުރެވިފަ ހުރި. އަޅުގަނޑުމެންގެ ދިވެހި ޓީޗަރަކަށް އުޅުއްވި ބޭފުޅެއް ފައުޒީއަކީ. ފައުޒީ. އާދެ، ވަރަށް ހަމަ ރަނގަޅު ބޭފުޅެއް، ހިތްހެޔޮ ބޭފުޅެއް. ދެން އެހެންވިޔަސް މި ވާގޮތަކީ އަޅުގަނޑު ވަރަށް ކުޑައިރުވެސް ފައުޒީއަށްވުރެ ދިގު. ދެން ކުދިން މާ ހިނިއަންނަ ކަމެއް އެއީ. އެހެން ފައުޒީ ކާރިއަށް ފޮތް ހިފައިގެން ގޮއްސިއްޔާ އެހެން ކުދިން ހޭވަރުން ފައުޒީއަށް ވިދާޅުވޭ މާރިޔާ އިށީންނާށޭ. ދެން އަދި އަނެއްހެން ދިވެހިން ވެސް އަޅުގަނޑާ ހަމަ ދިމާވި ގޮތަކީ އަޅުގަނޑު މަދަރުސާގަ އުޅޭއިރު މި ދިވެހި ކިޔަން އަޅުގަނޑު ކުޑަކޮށް ނުފަރިތަ. އެހެން ނުފަރިތަވީމަ ހައްވާ ޒާހިރާ މި ވިދާޅުވަނީ އަޅުގަނޑަށް ޖެހިގެން ހުންނަ ކުއްޖާ ކިޔާށޭ މާރިޔާ ކިޔަންޏާ މުޅި މިހިރަ ގަޑި ދާނެ އެކަން ކިޔަން. އެކަމަކު، އަނބުރާ އައިސް އަޅުގަނޑު ކިޔަވައިގެން ލޯޔަރުކަން ކިޔަވައިގެން އައިސް މި ދިމާވި ކަމަކީ، ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރަން ޖެހުނީމަ ހުސް ދިވެހިން އެއްޗެހި ކިޔަން ޖެހުނީ. ދެން އަޅުގަނޑު ހަމަ މިހާރު ސަހުން ކުދިން ކައިރިގަސް ބުނަން ކޮންމެސް އެއްވެސް ސަބްޖެކްޓެއް ފަރުވާކުޑަ ނުކުރައްޗޭ. މަންމައަށް މިހިނޭ ދިމާވި. ދެން ބަންޑާރަ ނާއިބު އޮފީހުގަ އުޅުންއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެތަނަށް ދިޔައިރު ހަމަ ކަތީބުން އަތުން ލިޔެފަ ހުންނަ ބަޔާން މި އަންނަނީ. އެކި ވައްތަރުގެ ލިޔުން ދިގު ދިގުކޮށް ބަޔާން ލިޔެފަ ހުންނާނީ. އިނގޭތޯ ދެން ހަމަ ގާތްގަނޑަކަށް ހާދިސާ ހިނގުމުގެ ދެ ދުވަސް ކުރިއްސުރެވެސް ވީ ކަންތައްތަކާ، ކޭ ކަންތައްތަކާ، އެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ އޮންނައިރު، މި ހުރިހާ ބަޔާނެއް ކިޔައިގެން މައްސަލަ ނިންމޭ ގޮތް މި ވަނީ. އެހެންވީމަ މިހާރު ވަރަށް ފަރިތަވާނެ. އެކަމަކު މި ދެންނެވިހެން މަދަރުސާގެ އުޅުނުއިރު ހަމަ މި ޓީޗަރުންގެ މަތިން ވަރަށް ހަނދުމަފުޅު ވަރަށް ހަނދާންވޭ. އިނގޭތޯ އެހެންވީމަ އެ ދުވަހު އެމީހުން އެހެން ބުނީމަވެސް ދެން އެހެން ފަރުވާކުޑަކޮށްލާފަ އެހެން ބައެއް ސަބްޖެކްޓްސްތަކަށް އުޅެވޭ. ސްކޫލް ދައުރުގަސް ވަރަށް މި އިތުރު ހަރަކާތް ޚާއްޞަކޮށް ކުޅިވަރުގަ އިނގޭތޯ ވަރަށް ފާހަގަކޮށްލެވޭ. ދެން މި ނެޓްބޯޅައިގަ އެހެން ނޫންތޯ؟ ދެން އަމީނިއްޔާގެ ނެޓްބޯޅައިގަ މި ކޮން މި ކިހިނެއްތޯ މި ނެޓްބޯޅަ ފަހުން ބާސްކެޓަށް ބަދަލުވި، ފަހުން އަނެއްކާ ބެޑްމިންޓަނަށް ބަދަލުވި. ނެޓްބޯޅަ ދެން މި ކިހާވަރަކަށް އޭރު ކުރިޔަށް ދިޔަ ކަމެއްތޯ މި؟ ނެޓްބޯޅަ އަޅުމެން ކުޑައިރު ހަމަ ވަރަށް ކުޅޭ ކުޅިވަރެއް އެއީ. ދެން ވީގޮތަކީ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުޑަވެސް މޭ އެކަމަކު އެއްކަ މިދަންނަވާހެން އިސްކޮޅުން ދިގުކޮށް ހުންނާތީ މިކަހަލަ ކުޅިވަރެއް އެ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވަނީ. ދެން ވެގެން އެހެންވީމަ އެހެން ކުދިންނަށް އަތުގަ ބޯޅަވެސް ގިނަ ފަހަރަށް ނުޖެހޭ. އަޅުގަނޑު ރާދަފަތިއަށް ކުޅުނި ކުޅުންއިރު މިނިޓަކު ދެ، ނެޓްބޯޅައިގެ އެކަ އެ ރޭޓުން ބަލާއިރު ބައެއް ދުވަސްދުވަހު އާދެ އެބަހުރި ދެ ޕޮޓު ވެސް ވެއްޓިފަ އެގޮތަށް ނެޓްބޯޅައިގެ އެ ޒަމާނުގަ. އެކަމަކު އިންޑިއާއަށް ދިޔައިމަ ދެން އިންޑިއާގެ ނެޓްބޯލެއް އެހާ ވަރަކަށް ނުކުޅޭ. ނެޓްބޯލްގެ ބަދަލަށް ބާސްކެޓްބޯލް މި ކުޅުނީ. އެހެންމަ އަޅުގަނޑަށް އެތާގަ އެކަމަކު ކުޅުންއިރު ފުރުސަތު ލިބުނު، ކަރްނާޓަކާ ސަބް ޖޫނިއާސް ވެސް އަޅުގަނޑު ރެޕްރެޒެންޓް ކުރިން. އެހެންމަ އެހާވަރަށް ވަރަށް ބޮޑަށް އެ އަޅުގަނޑު އުޅުނު ސްކޫލަކީ ބާސްކެޓަށް އަހުމިއްޔަތުކަން ދޭ ސްކޫލެއް ކަމަށް، ކުޅިވަރަށް ހާއްސަ ގޮތެއްގަ އަހުމިއްޔަތުކަން ދޭ ސްކޫލަކަށް ވާތީ އަޅުގަނޑަށް ފެނިގެން ދިޔަ. އަދި އެތްލެޓިކްސްގަވެސް މިދަންނަވާހެން ކަރްނާޓަކާ ހަމަ ޖޫނިއާސްގެ ފަރާތުން އަޅުގަނޑުމެން ރިލޭ ޓީމާ އެއްޗެހިވެސް ހަމަ ބައިވެރިވެ އެގޮތަށް އެ ފުރުސަތުތައް ލިބުން. އެހެންވީމަ ސްޕޯޓްސްއަށް ބޮޑަށް ކުޅެވުނީ އެގޮތަށް. ދެން ބެޑްމިންޓަން މި އަންނަނީ އަޅުގަނޑުމެން ކުޑައިރު ކޮމްރޭޑް ވިލާ ގޯތި ތެރޭގަ އޮންނާނެ ބެޑްމިންޓަން ކޯޓެއް. ދެން އޭރު ރާނީ ކްލަބް އޮވެފަ، ރާނީ ކްލަބް މީހުން އައިސް ކުޅެފަ ދެން ފަހުން އެމީހުން ދިޔައިމަ 12 ޖަހާލާކަން ހާއިރު އަޅުގަނޑުމެންނަށް ލިބެނީ އިނގޭތޯ ކުޅެލަން. ލިބޭއިރު އޯލްވުޑް ރެކެޓެއް އޮންނާނެ. ދެތިން ހަތަރު މިހިރަ ކަންވާރު އިންނަނީ މެދުގަ. އެހެން ހުރިހާ އެއްޗެއް އޮންނަނީ ކެނޑިފަ. އެކޮ އެހެން އެކަ ލޮލަށް އެކަ އަވިވެސް އަރަނިކޮށް ކުޅެ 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 ގޮތަކަށް ގާތްގަނޑަކަށް ދެން ހުރި ކަމެއް ބެޑްމިންޓަން އައިސް. އޭރު އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ އޮންނަނީ. އެ ވަޖީހުމެން ވެސް ކުޅުއްވަނީ، އެ ވަޖީހުމެންގޭގަ އެ ބޭފުޅުންގެ ކޯޓެއް އޮންނާތީ ދެން ހަމަ އެގޮތަށް އަޅުގަނޑަށް ހީވަނީ ބޮޑުގަލްމާފެއްގެ ތެރޭގަ ސައީދު ހަސަންމެން ބޭފުޅުން ވެސް އެ ކޯޓު އެހެން ތަންތަން އޮންނަ ތަންތާ ކޯޓު އޮންނާތީ ކޯޓުގެ ތެރެއިން ލާފަ. ކުދިން ޗެމްޕިއަންކަން މި ހޯދަނީ. އެހެން އޭގެ އެކޮ އެއަށްވުރެ ފަހުން އިންޑޯ ސްޓޭޑިއަމްއާ އެއްޗެހި އަމީނިއްޔާ ތެރޭގެއާ އެގޮތަށް އެ ޖެހިގެން ހުރެންތޯ އިންޑޯ ސްޓޭޑިއަމް އެތަންތާ ކުޅެން ފުރުސަތު ލިބިގެން ފަހުން ދެން މި ޗެމްޕިއަންއަކަށް މި ވާން ޗާންސް ލިބުނީ. ކޮބާތޯ މި އޭރުގެ ރައްޓެހިން އަމީނިއްޔާގެއާ ދެން؟ ހަމަ މިހާރުވެސް ވަރަށް ގާތް ގުޅުން އޮވޭ އިނގޭތޯ. ދެން މިދަންނަވާހެން ހަމަ ކްލާސްމޭޓުންނަކީ ވަރަށް އެކި ކަހަލަ ކްލާސްމޭޓުން މި ތިއްބެވީ. މިހާރުގެ ފަސްޓް ލޭޑީއަކީ ހަމަ އަޅުގަނޑުމެންގެ ކްލާސްމޭޓެއް. މެޑަމް ފާތުންނަކީ ހަމަ އެއް ކުލާހުގަ ހަމަ ކުޑައިރުއްސުރެ އެކީގަ އުޅުއްވި ބޭފުޅުން. ދެން އެކި މީހުން އެކި ދިމާލުގަ މިހާރު މި ތިއްބެވެނީ. ކްލާސްމޭޓުންގެ ތެރޭގަ އެބޭފުޅުން ވެސް އެބަ ތިއްބެވި. އަދި މިނޫނަސް ކިތަންމެ ކުދިން އެބަ އުޅޭ، ޝިޔާމާ، ޝާފިޔާ، ޒުލޭ، އެހެން ގޮސް. ތި ހުރިހާ ބޭފުޅުން މި ޝޯ މިއަދު ބައްލަވާނެ އިނގޭތޯ، އަދި މެޑަމް ވެސް ބައްލަވާނެ އިނގޭތޯ. މި ގާތް ބޭފުޅުންގެ ތެރޭ ހަމަ ބޭފުޅެއްގެ ޝުއޫރު އަޅުގަނޑު ބަލާލާނަން. މާރިޔަކީ ވަރަށް ހިތްހެޔޮ ބޭފުޅެއް. ވަރަށް އިންސާފަށް ލޯބި ކުރައްވާނެ. ކިޔެވުމުގެ އިތުރުން އޭރު ސްކޫލްގަ އޮންނަ ހުރިހާ ކުޅިވަރެއް ކުޅުއްވާނެ. ދެން ކަންކަމުގަ ވަރަށް ލީޑް ނަންގަވާނެ. މާރިޔަށް ނީޑްލްވާކް ކްލާސް އެއީ އެންމެ އުނދަގޫ ގަޑި. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ކިޔަވާ ނިމިގެން އިނގޭތޯ މާލެ ވަޑައިގެން، ދެން ޔޫކޭއަށް ތި ވަޑައިގެންނެވީ. އެކަމަކު އޭގެ ކުރީގަ ސަރުކާރުގެ ޚިދުމަތް ކުރެއްވި ޓްރޭޑް މިނިސްޓްރީ. އެހެން ކީއްތޯ ކުރައްވަން ޖެހުނީ އޭރު؟ އަޅުގަނޑު އުޅެނީ ފޮރިން އިންވެސްޓްމަންޓް ސަރވިސަސްގަ އޭރު. އެހެން ބިއުރޯ، ފޮރިން އިންވެސްޓްމަންޓް ބިއުރޯގެ ޓްރޭޑް މިނިސްޓްރީގަ. އަޅުގަނޑަށް ހީވަނީ ވަކީލެއް ކަންނޭނގެ، އެކަހަލަ ނަމެއް ކަންނޭނގެ އޭރު ކިޔަނީ. އެކަހަލަ ނަމެއްގަ އުޅެފަ ދެން އަޅުގަނޑު ކިޔަވަން ދިޔައީ. މިދަންނަވާހެން 1988ގަ އަޅުގަނޑު ހިނގައްޖެ ކިޔަވަން. ކުޑަ، 6 އަހަރު އޭރު ހަމަ ކިރިޔާ ފުރުނު ކުއްޖެއް އަޅުގަނޑާ އެކީގަ ދިޔަ. ދެން އެހެންވީމަ. މި އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ތި މަސައްކަތް ކުރެއްވި ދާއިރާގެ ގޮތުން ބާ ފޮރިން އިންވެސްޓްމަންޓް ވަރަށް ގިނަ ލީގަލް ބައެއް ކަންތައްތައް ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު މި ކުރެވެނީ. އެހެން ވެގެން ބާވައޭ އަނެއްކާ މި ގާނޫނީ ދާއިރާއަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދިގެން ތި ދިޔައީ؟ އަޅުގަނޑު ބައްޕަ އަޅުގަނޑުމެން އެންމެ ކުޑައިރުއްސުރެސް ވިދާޅުވާނެ ކޮންމެ ކުއްޖަކުވެސް ކޮންމެސް އެއްދާއިރާއަކުން ކިޔަވަން ވާނެ. ދެން ގާނޫނީ ދާއިރާއަށް ޝައުގުވެރިކަން އައިސްގެން އަޅުގަނޑަށް ގާނޫނީ ވަކީލްކަން ކިޔަވަން ދިޔައިރު 87ގަ ބައްޕަ އަވަހާރަވެއްޖެ. އެހެން ވިޔަސް އަޅުގަނޑުމެން މިގޮތަށް ވިދާޅުވާއިރަށް ދެން އަޅުގަނޑުމެން ގޭ ކުދިން ކިޔާ، ކުޑައިރުއްސުރެ މީނަ އަނގަތެޅުން ހުއްޓައެއް ނުލައޭ. މީނަ އަނގައިން މިހިރަ އަރަން ވެސް އުނދަގުލޭ. ދެން އެހެންވީމަ، މިހާރު އޭނަ ލާރި ހޯދައިގެން އެ މަސައްކަތެއްގެ ގޮތުގަ އެކަންތައް ފެށީ، އަބަދުވެސް އަނގަތެޅޭ، އަބަދުވެސް މީހުންނާ އެގޮތަށް މައްލަވަކޮށް ވާހަކަ ދައްކާއިރު ޗެލެންޖްކޮށް އެހެން ހަދާފައޭ ހުރީ. އެހެންމަ އެމީހުން ދެކެނީ ހަމަ ގައިމުވެސް އެ އަބަދުވެސް ކުރާ ހިތްވާ ކަމެއް މީހުންނާ އާގިއުކޮށް އެހެން ހެދުން ދެން އޭރު ދެން އާގިއު ކުރެއްވުމުން ލާރި މޭކު އާދެ، ފަހުން ލާރި ހޯދަން ކުރާ މަސައްކަތެއް ހެން ވެސް އަބަދުވެސް ކުރާ ހިތްވާ ކަންތައް ކުރަނީ ކަމަށް އެމީހުން ދެކެނީ. މި ގާނޫނީ ދާއިރާއިން ކިޔަވާ ވިދާޅުވެގެން ލޯޔަރަކަށް ވަޑައިގެން، މި ރާއްޖެ ވަޑައިގެންފަ އަމިއްލަފުޅަށް ޕްރެކްޓިސް ކުރައްވަމުން ގެންދެވި. އެހެން. ދެން އޭގެ ފަހުން ސަރުކާރަށް ކީއްވެގެންތޯ؟ އޭރުވެސް ހަމަ މިހާރެކޭ އެއްގޮތަށް ހަމަ ބައިވަރު މައްސަލަތައް ލިބޭ ނޫންތޯ؟ ކިހިނެއްތޯ މިވީ ސަރުކާރަށް އަނެއްކާ އަލުން ގުޅިވަޑައިގަންނަވަން ދިމާވީ؟ އާދެ، އަޅުގަނޑު އުޅުނީ ޕްރިމިއާ ޗޭމްބަރސްގަ، ޝާހީންއާ ހަމީދާ އެކީގަ ހަމަ ޕާޓްނަރސް ގޮތަށް އަޅުގަނޑުމެން ފެށި ތަނެއް އެއީ ޕްރިމިއާ ޗޭމްބަރސްއަކީ ލޯޔަރ ނަޝީދުއާ. އަޅުގަނޑުމެން ތިން މީހުން ފެށި ތަނެއް. ދެން އަޅުގަނޑުމެން އޭރު ގަސްތުކޮށްފަ އޮތީ އަމިއްލަ މަސައްކަތް ކުރަން ސަރުކާރަށް ނުވަންނަން. އެއީ އޭރު އޮންނަ ގަވާއިދުގެ ދަށުން ކްރިމިނަލް ކޭސްއެއްގަ ވެސް ޑިފެންޑް ކުރަން ޖެހުނަސް ދެން އެ ފުރުސަތު ވެސް ވަރަށް ނުލިބޭ ފަހުން އައިސް. އެކަމަކު ވެސް ޑިފެންޑް ކުރަން ޖެހުނަސް ސަރުކާރުގަ އުޅޭ ލޯޔަރަކަށް ޑިފެންޑެއް ނުކުރެވޭނެ މީހަކު ވެސް ބުނެފަ އޮންނަނީ. ދެން އަޅުގަނޑުމެން ގިނައިން އެކަމަށް ސިވިލް މަސައްކަތުގަ އުޅެން ޖެހުނީ. އެ މިދެންނެވިހެން ގާނޫނީ ވަކީލެއް ރެޕްރެޒެންޓް ކުރުމުގެ ފުރުސަތެއް އޭރަކު ނުދޭ ކޯޓުތަކުންނެއް، ކްރިމިނަލް ކޭސަސްގެ. އެހެންވީމަ އެ ފުރުސަތު ވެސް ނުދޭ. އެކަމަށް އަލަށް ފަށައިގެން އޭރު އޮތް ވަކި ހިސާބަކުން އޭތި ނުލިބޭނެ ގޮތަށް ހަމަޖެއްސީ. ދެން މިދެންނެވިހެން އަޅުގަނޑު ދުށީ ސަރުކާރަށް ވަދެގެން އަޅުގަނޑަށް ގާނޫނީ ދާއިރާއިން ލިބޭނެ އެކްސްޕީރިއެންސް ކުޑަކަމަށް. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް ސަރުކާރުގަ އުޅެމުން ވަރަށް އުނދަގޫ ކަމެއް އެއީ އަނެއްކާވެސް އިރުކޮޅަކުން ސަރުކާރު ގަޑީގަ ކޯޓަށް ދިޔުމާ އަމިއްލަ މަސައްކަތް ކުރުން. ކޯޓުތައް ވެސް ހިނގަނީ ސަރުކާރު ގަޑީގަ ކަމަށް ވާތީ އެވެސް އުނދަގޫ ކަމަކަށް ވާނެ. ދެން ވަރަށް ބައިވަރު މައްސަލަ ލިބޭ ބޮޑެތި ކުންފުނިތައް އަޅުގަނޑުމެން ރެޕްރެޒެންޓް ކުރަމުން ދިޔައީ. އެހެންވީމަ، އާމްދަނީ ގޮތުން ވެސް ހަމަ ދަންނަވާނީ މިހާރަށްވުރެ ހަމަ މާ ރަނގަޅު އާމްދަނީއެއް ލިބޭ އަމިއްލަ ލޯޔަރެއްހެން މަސައްކަތް ކުރާއިރު. އެހެންމަ އަޅުގަނޑު އަލަށް އައިތަނުން ވެސް ޑޮކްޓަރ މުނައްވަރު އޭރު ބަންޑާރަ ނާއިބަކަށް ހުންނެވި ބޭފުޅެއް އެބޭފުޅާ ވިދާޅުވި، އެބޭފުޅާ ބޭނުންފުޅުވޭ އަޅުގަނޑު ސަރުކާރަށް ވަންނަން. އޭރުވެސް އަޅުގަނޑު ދެންނެވީ ނޫނެކޭ އަޅުގަނޑު އަދި ހަމަ ބޭނުންވަނީ އަމިއްލަ މަސައްކަތެއް ކުރަން. ދެން މިހެން ހުރެފަ އައިސް ބަންޑާރަ ނާއިބު އޮފީހަށް އެއްދުވަހު ދެން އޭރު ޝާހީން ވެސް އުޅުވަނީ ފުރާވަޑައިގަންނަވަން ނިއުޒީލެންޑަށް. އަނބިކަނބަލުން އަރިހަށް އެހެން ފުރާވަޑައިގަންނަވަން އުޅެން ފެށީމަ ދެން ޕްރިމިއާ ޗޭމްބަރސް އެހެން އަޅުގަނޑު އެކަނި މަސައްކަތް ނުކުރާމޭ އަޅުގަނޑު ދެން މި ދެންނެވި ކަންތައްތައް އެހެން ހުރީމަ ގޮސް ބައްދަލު ކުރި ތަނާ، ޑޮކްޓަރ މުނައްވަރު ވިދާޅުވީ މާރިޔާ ކިޔަވައި އައިސް ތިބޭ ލޯޔަރުން، ސީނިއާ ލޯޔަރުން، ސަރުކާރުން ބޭރުގަ މަސައްކަތްކޮށްގެން ބޭރުން އިސްލާހެއް ގެނެވިދާނެ ކަމަށް ދެކިގެން އެހެން އެކަން ކުރަން ވަރަށް އުނދަގޫވާނެ. ތިމަންނަމެންގެ ޓީމާ ޖޮއިންކޮށްގެން މިތާ އެތެރެއަށް އައިސްގެން ތި މަސައްކަތްކޮށްގެން ފަސޭހަވެދާނެ އެކަން ކުރަން. އެހެން ވިދާޅުވީމަ ދެން އަޅުގަނޑު ވެސް އޭރު ހަމަ ފުދޭވަރަކަށް ޅަ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ޕަރސުއޭޑްވީ އެގޮތަށް ވެސް ކަމެއް ކުރެވިދާނެ ކަމަށް ހީކޮށް އަޅުގަނޑު އެ ފުރުސަތު ދިނުމުގެ ގޮތުން އަޅުގަނޑު ބަންޑާރަ ނާއިބު އޮފީހުގަ މަސައްކަތް ކުރަން ފެށީ. އެހެންވެ. ދެން އޭރު ބަލާއިރު ހަމަ މި ގޯސް އެޑްވައިސްއެއް ނޫން އެކީ ދެއްތޯ؟ އޭރަށް ދެން މި ގަބޫލު ކުރެވޭ ކަހަލަ ގޮތަކަށް އެ ދިޔައީ. ދެން ނަތީޖާ ދެން އެ އަދި އެހެން އެއްޗެއްތާ އެ. އަމިން ހަމަ ފުރުސަތުތަކެއް ވެސް އެތާ އެތެރެއިން ދެއްވި އިނގޭތޯ ޑޮކްޓަރ މުނައްވަރު ވެސް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ބަސް ބުނުމާ، އަޅުގަނޑުމެންގެ ޚިޔާލުތައް ދިނުމާ އެއްޗެހި އިންކޯޕަރޭޓް ކޮށްގެން ގާނޫނުތައް ހަދާ ކަންތައްތައް ރަނގަޅު ކުރަން ހަމަ ފުރުސަތުތަކެއް ވެސް ލިބުނޭ އަޅުގަނޑު ދަންނަވާނީ. މި ދެން މާރިޔާ އަޅުގަނޑުމެންނަށް ފެނުނީ މި ޑައިރެކްޓަރ ޕަބްލިކް ޕްރޮސިކިއުޝަން އެހެން. މި މިހާރު ބަލާއިރުގަ އެ މަގާމު ސިފަ ކުރެވޭނީ ޕީޖީ މަގާމު އެހެން ނޫންތޯ؟ ދައުލަތުގެ ފަރާތުން މި ޖިނާއީ ހުރިހާ ކުށްތަކެއް އެހެން ނޫންތޯ؟ ހުށަހަޅާނީ ޕީޖީ. ޖިނާއީ ކުށްވެރިންގެ މައްސަލަތައް ހުށަހަޅަނީ ޕީޖީ. އޭރު އޭޖީ ހުށަހަޅުއްވާނެ ދެއްތޯ؟ އޭރު ދެން އޭޖީ، އެހެންނަމަވެސް މި އޭޖީގެ ދެން ފަންކްޝަންސްތައް ގިނަވީމަ އެކި ބޭބޭފުޅުންނަށް މަގާމުތަކަށް މިހެން ބަހާލާ އިރެއްގަ ދެން މި މަގާމުގެ ނަމުގެ ގޮތުން މި ފެންނަނީ އެކަހަލަ ދައުރެއް. މި އަޅުގަނޑު ހަމަ ހަނދާނެ އެބަ އާދޭ ރައީސް ނަޝީދު، އޭރު ދެން މުހައްމަދު ނަޝީދު ކެންޑިޑޭޓް. މި ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއް ގޮތަށް ހުންނަވަނިކޮށް، މި އެމަނިކުފާނަށް އެމަނިކުފާނުގެ ސީޓު ގެއްލިގެން ދިޔައީ. ގެއްލިގެން މި ދިޔައީ އޭރު އެމަނިކުފާނު އިސްތަށިފުޅުގައި އެޅުނު މައްސަލަޔަކާ ގުޅިގެން. މި ދެން އޭރު މި އެޓާނީ ޖެނެރަލް އޮފީހުން މި އެ މައްސަލާގަ ފޮނުވާފައި ސިޓީ ކަމަށް ބުނާ ސިޓީއެއް ސޯޝަލް މީޑިއާގަ ދައުރުވަމުން ދިޔަ. ދެން ކަންދިމާކުރި ގޮތުން އެ ސިޓީގަ ތިރީގަ އޮންނަނީ މާރިޔާ އަޙްމަދު ދީދީ ސޮއިކުރައްވާ. ރަނގަޅަށް އަޅުގަނޑު މި ދަންނަވާލީ. އާދެ، ހަމަ އެ ފޯމުގެ ކޮޕީއެއް ގެންގުޅެނީ އިނގޭތޯ. އެ ހަމަ ސޮއިކޮށްފަ އޮންނަނީ. އޭރު އަޅުގަނޑުމެން ދައުވާ ކުރާއިރު، އަދި ހާއްސަ ގޮތެއްގަ ސިޔާސީ މައްސަލަތަކުގަ ދައުވާ ކުރާއިރު، އާންމު ގޮތެއްގަ ތިބޭފުޅުންނަށް ހަމަ އިވިވަޑައިގަންނަވާނެ އަލަށް އަޅުގަނޑުމެން މިދިމާލަށް ވަނީމަ ޑީއާރްޕީއެއް އޭރު އޮންނަނީ. އެ ޑީއާރްޕީން ބުނެ އުޅޭ ވަނދު ބަނބުކޭލެއް ވެއްޓުނީމަ ވެސް ދައުވާކުރި މީހާއޭ މާރިޔާއަކީ. ދަންނަވަން އުޅޭ ވާހަކަޔަކީ އަތޮޅު އޮފީހުގެ ބޭރަށް ވެއްޓިފަ އޮންނަ ވަނދު ބަނބުކޭލެއް ވެސް ނަގައިފި ކަމަށް ވަންޏާ އެ ދައުވާ ކުރަނީ ހަމަ އެއް އުސޫލަކުން އެ އޮންނަ ގޮތަކަށް އެ ކުރާ ދައުވާއެއް ކުރަނީ. އެހެންމަ ކިތަންމެ ބޮޑު ސިޔާސީ ބޭފުޅެއް ކަމުގަ ވިޔަސް، ކިތަންމެ އާދައިގެ މީހެއް ވިޔަސް، ދައުވާ ހުށަހަޅާ މީހާ ހުށަހަޅަން ޖެހޭނީ އެއް އުސޫލަކުން އެ އޮންނަ ގޮތަކަށް. އެހެންމަ އެ އުސޫލުގެ މަތިން އޮންނާނީ އެ ބޭފުޅާ ދައުވާގެ ފޯމުގަ އަޅުގަނޑުމެން ސޮއިކޮށްފަ. އެކަމަށް މި ދަންނަވާހެން އޭރު ސިޔާސީ މައްސަލަތަކާ ބޮޑެތި މައްސަލަތަކުގަ ރައީސް އޮފީހަށް ފޮނުވާ. ފޮނުވައިގެން ރައީސް އޮފީހުގެ ހުއްދަ ލިބިގެން މިގޮތަށް ދައުވާ ކުރާށޭ އެހެން އެންގީމަ އެ ސިޓީވެސް ހަމަ ލިޔުމުން ލިބިގެން އެ ކުރާ ދައުވާއެއް އެ ކުރަނީ. އެހެންމަ ފޯމުގަ ސޮއިކޮށްފަ އޮންނަ މީހަކަށް އޮންނާނެ އަޅުގަނޑު. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދޭން ބޭނުންވަނީ އަޅުގަނޑުމެންނެއް ނޫން މި ހުކުމް ކުރާ މީހުންނަކީ. ހުކުމް ކުރާ މީހުންނަކީ ގާޒީން. އެހެންމެ ގާޒީން އެ ބައްލަވަން ޖެހޭ ކަންތައްތަކެއް ބައްލަވާފަ ގާޒީން އޭގެ އެ ހުކުމް ކުރައްވާނެ. އެކަމް އަބަދުވެސް އަޅުގަނޑު ދަންނަވާނަން އަޅުގަނޑަކީ އެ އޮންނަ އުސޫލަކުން އެ އޮންނަ ހަމަޔަކުން މޫނަކަށް ކަނދުރާޔަކަށް ނުބަލާ އެ ކުރަންޖެހޭ ކަމެއް، އެ އަދާކުރަން ޖެހޭ ވާޖިބެއް އަޅުގަނޑު ކުރާނެ މީހެއް ކަމަށް. އަދި ކިތަންމެ ވަރަކަށް އެގޮތަށް އެ ސޯޝަލް މީޑިއާ އެހެން އެއްޗީގެ އެ ފޯމު އެ ދައުރު ކުރިކަމުގަ ވިޔަސް ރައީސް ނަޝީދުވެސް ހަމަ ގަބޫލުފުޅު ކުރައްވާނެ މިގޮތަށް އަޅުގަނޑަކީ އެ ކުރާ މަސައްކަތުގަ ތަފާތު ކުރުމެއް ނެތް، ކުރަން ޖެހޭ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ފަހަތަށް ޖެހޭނެ މީހެއް ނޫންކަން. ދާއިރާގަ ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރަމުން މި ކުރިއަށް ވަޑައިގެން ދެން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރައީސުލްޖުމްހޫރިއްޔާ މެމްބަރެއްގެ ގޮތަށް ރައްޔިތުން މަޖިލީހުގެ ތެރެއިން. ދެން ހަމަ އެއާއެކީގަ ޚާއްޞަ މަޖިލީހުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ވަކި ވަރަށް ރަނގަޅަށް އެއަށް ހިއްސާވަމުން މި ތަޖުރިބާތައް މި ހިއްސާ ކުރައްވަމުން ގެންދެވިތަން އަޅުގަނޑުމެންނަށް ފެނުނު. ދެން އެއަށް ފަހުގަ އަޅުގަނޑުމެންނަށް މި ފެނުނީ އެ ދައުރު ނިމިގެން ހަމަ ވަކިން މާލެ އަތޮޅަށް އަމިއްލަފުޅު ގޮތުން ކުރިމަތިލައްވައިގެން އިންތިޚާބުވެސް ކާމިޔާބު ކުރެއްވިތަން. މީގަ ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވުނު ކަމަކީ މި މާލެ އަތޮޅަށް ކުރިމަތިލައްވައިގެން އެ އުޅުއްވި ދުވަސްވަރު މި މިހާރު މި މާރިޔާގެ މި އަމްރާ ނަމަކަށް ކިޔާ ބޭފުޅަކު އާލާސްވެ އިންނަވައިގެން ވަރަށް މި ދުވަސް ކައިރިވެފަ ހުއްޓަ އެހެން ނުވަތަ. ދެން ކާށިދޫ ކަނޑު މާލެ އަތޮޅު ވީ މާލެ އަތޮޅުގެ ހުރިހާ ރަށަކަށް ދަތުރު ކުރައްވަން ޖެހޭނެ. އެ ބޮޑު ކާށިދޫ ކަނޑުގަ މި އެތައް ވަކި ދިގު ދަތުރުތަކެއް ވަރަށް ގަދައިގަ ކުރައްވާ މިހެން އައިސް މިކަހަލަ މަސައްކަތްތަކެއް ކުރެއްވި ތަން މީ. ކިހާވަރެއްގެ ތަޖުރިބާތަކަކަށްތޯ ވީ؟ އަސްލު މިދަންނަވާހެން އެންމެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރަކަށް މަޖިލީހަށް ވަދެވުނީމަ ދެން އޭރު އެއީ ވަރަށް ޗެލެންޖިން ނޫން ދުވަސްކޮޅެއް މަޖިލީހުގެ ތެރޭގަ. ހަމަ ދައުރެއްގަ ޖަލްސާއެއް ވަރުވެސް ނޯވޭ. ދެން އޮންނައިރުވެސް ހަމަ ޑިބޭޓެއް ވަރުވެސް ނުދޭ. ރައީސް ނަޝީދު އުޅުއްވި ދުވަސްކޮޅުގަ މާލޭގެ މެމްބަރަކަށް އުޅުއްވި ދުވަހު ކުޑަކޮށް އަޅުގަނޑަށް އެތަނުގަ، އަޅުގަނޑަކީ އޭގެ ކުރިން ރައީސް ނަޝީދު މާ ދަންނަ މީހެއް ނޫން. އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ކިޔަވަން ހިނގައްޖެ ވަރަށް ކުރީގެ. އެހެން އަޅުގަނޑަށް ބޮޑަށް ރައީސް ނަޝީދު ފެންނަން ފެށީ ވެސް މާލޭގެ މެމްބަރެއް. އެތާ އުޅުއްވިއިރު ވާހަކަފުޅު ދައްކަވާ ހައްދަވާތަން ފެނޭ. ދެން އަޅުގަނޑާ އެކީގަ އެތާ ރައީސް މެމްބަރެއްހެން އިންނަވާ މި އަމީނާ މުހައްމަދު، ރެއިންބޯ ރަފީގްގެ އަނބިކަނބަލުން. ދެން އަޅުގަނޑުމެންނަށް އޭރުވެސް ވަރަށް މަޖާވޭ ރައީސް ދައްކަވާ ވާހަކަޔާ. ދެން އެގޮތަށް އެކަ ޗެލެންޖް ކުރައްވާތީ. އެކަމް މާ ބޮޑު ޗެލެންޖެއް އެތާ އެތެރެއަކު ނޯވޭ ތެދަށް ދަންނަވަންޏާ. އެހެންމަ އަޅުގަނޑުމެން ދެމީހުން އަބަދުވެސް ވަރަށް ފޫހިވެފަ ތިބެނީ. އަޅުގަނޑުމެން ދެމީހުން ހަމަ ކިޔަނީ ދެން މި ނިމުނީމަ ނިމުނީއޭ. ދެން ދުވަހަކުވެސް ކުރާ ކަހަލަ ކަމެއް ނޫނޭ. އެކަމް މިފަހަރު ވަދެވުނީމަ ތިބޭނީ. ދެން މިހެން ތިއްބަ ވީގޮތަކީ ސެޕްޓެމްބަރު 19، 20 އައިސްގެން އިވާން ނަސީމް މަރުވި. ދެން އެ ހާދިސާ ހިނގާ ދިޔައިރު އަޅުގަނޑުގެ ހަމަ 19 އަހަރު ކުއްޖެއް އޭރު ހުރޭ. ދެން އަޅުގަނޑަށް ވަރަށް އަސަރު ކުރި ކަމަކަށް އެކަމަށް ވީ. ދެން އަޅުގަނޑު ހިތަށް އަރައިފި އަޅުގަނޑަށް ޤާނޫނު ވެސް އިނގޭ، އިސްލާހީ އެޖެންޑާއެއް އިއުލާނު ކުރެވިއްޖެ، މިކަހަލަ ކިތަންމެ ކަމެއް ހިތަށް އަރާ. ދެން އަޅުގަނޑު ހިތަށް އެރީ އެހެންވީމަ މިހާރު އެބަ އަޅުގަނޑު އަމިއްލަ މެމްބަރެއްހެން މިތާ އެތެރެއަށް އެބަ ވަންނަން ޖެހޭ. އޭރު އެކަލަ ޗެލެންޖެއް ނުވެގެން ދެން ހަމަ ފޫހި ކަމަކަށް ވެގެން ނުކުންނަން ހިތަށް އަރާ ހުއްޓާ ދެން ކުރަން ޖެހުނީ. ދެން އަޅުގަނޑުގެ ހިތަށް ވަނީ އަޅުގަނޑު އެދުވަހު އިސްތިއުފާ ދިނުން ބާއޭ ރަނގަޅީ ނުވަތަ މިހެން އިނދެގެން މީގެ ތެރެއިން ރަނގަޅު ކަމެއް ކޮށްގެން ގައުމަށް ރަނގަޅު ގޮތަކަށް މިކަން ކުރިއަށް ދެވޭނެ މަގެއް ހޯދުންތޯ ރަނގަޅީ. ދެން މި ޕްރެޑިކަމަންޓް އަޅުގަނޑުގެ އަބަދުވެސް އުޅޭ އެ ދޭތެރޭގެ އެހެން. ދެން އުޅެމުން އަޅުގަނޑު ހިތަށް އެރީ ނޫނެކޭ އަޅުގަނޑު އެކަން އެބަ ކުރަން ޖެހޭ. ދެން އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު އަމީނާއާ އެ ވާހަކަ ދެއްކީމަ އަމީނާ ވިދާޅުވި މާރިޔާ، މާރިގެ ހަމަ އެބަހުއްޓޭ އެކަ ކުރަން ބޭނުންވީމަ ކުރާ ގޮތް ތިމަންނައަށް ހަމަ ވަރަށް ފޫހި އެކްސްޕީރިއެންސަކަށޭ ވަނީ. ތިމަންނަ މި ހިސާބުން ބޭރަށޭ ނުކުންނާނީ. މާރި ހަމަ ކުރިއަށް ދާން ތިމަންނައަށް ހަމަ ފެނޭ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ވާހަކަ ޑިސްކަސް ކުރި ބޭފުޅަކީ އެ ބޭފުޅާ ކަމަށް ވާތީ ހަމަ ވަރަށް އެންކަރޭޖް ކުރައްވައިގެން އެ ބޭފުޅާ އެކަމުގަ އުޅުއްވި. އަދި ފުރަތަމަ އިންތިޚާބުގަ މިކަންކަމާ އެހެން އުޅުންއިރު ހަމަ އެތައް ބޭފުޅުންނެއް އަޅުގަނޑަށް އެހީތެރިވެސް ވެ ދެއްވި. ދެން ތިވިދާޅުވާހެން އަމްރާޔާ ބަލިވެ އިނީ މި ކެމްޕޭނު ތެރޭގަ އުޅެނިކޮށް. ދެން ކޮންމެއަކަސް އަމްރާޔާ ބަލިވެ އިން ފަހަރު މި ދިމާވީ ހަމަ ކާށިދޫ ކަނޑާ އެއްޗިހީގަ ދަތުރުކޮށް އުޅެނިކޮށް. ދެން އަދި އަޅުގަނޑު ހަނދާން އެބަހުރި ގާފަރަށް ގޮއްސަ ދެން ޑޯ ޓު ޑޯ ހަދަމުން ވަރަށް ބޮޑަށް އިށީންނާތީ އެތާ އަންހެންވެރިން އަޅުގަނޑާ އެކީގަ ހިނގާ މީހުން ބުނި ދެން މި މާރިޔާގެ ފަޔަކު ނެތެއް ނޫން ހެއްޔޭ ވަރެއްވެސް. ދެން އަޅުގަނޑު އޭރަކު ނުދެނަ ހުރޭ އަޅުގަނޑު ބަލިވެ އިނދެގެން ކަމެއް މި އިރުއިރުކޮޅަކާ އިށީންނަނީ އިނގޭތޯ ވަރުބަލި ވަނީ. ދެން އެކަމަކު ބަލާލިއިރު އެކަ ފަސްޓް ސްޓޭޖަސް ވީމަ މި ވަރުބަލިވެގެން ފަހުން ދެން ޗެކް ކުރިއިރު ޕްރެގްނަންޓް. ދެން އަޅުގަނޑަށް ކަންނޭނގެ އެ ހިސާބަށް އެހާ އެޑްވާންސް ވެފަ އޮއްވާ ކެމްޕޭން ހުއްޓާލެވޭކަސް. އަޅުގަނޑު ހަނދާން އެބަހުރި 5 މަސް ބަނޑަށް ވެފަ ހުއްޓާ ސުނާމީ އައީ. ސުނާމީ އައި ދުހުގެ ކުރީ ރޭ އަޅުގަނޑުމެން ކާށިދޫގަ ތިބެފަ ނައްޓާލިއިރު ވަރަށް ވިއްސާރަ ގަދަ ރޭ. އެހެންވިޔަސް ހަމަ އަޅުގަނޑުމެން ދުއްވާފައި ހަމަ ބަނޑު ހީވެ ވަކިން ޖަހާހެން މީހާ ނަގާ ޖަހާ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަސްލު އެކަ ބަލިވެ އިނީމަ އެ ބައްޔެއް ކަމަށް ދެކިގެން އެހާ ބޮޑަށް އުޅުމަށްވުރެ ހަމަ އެކްޓިވްކޮށް އުޅުން އެ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެއީ ހަމަ ލިބެންވީމަ އެބަ ލިބޭ. ދެން ބެޑް ރެސްޓް ޑޮކްޓަރ އެޑްވައިސް ކުރައްވާ ކަމަށް ވަންޏާ އެކަން އެގޮތަށް ކުރަންވީ. އެކަމް ބަލިވެ އިނުމަކީ ބައްޔެއް ކަމަށް ދެކިގެން އުޅުން އެއީ އަޅުގަނޑު އެހާ ބޮޑަށް ވިސްނާ ގޮތެއް ނޫން. ވަރަށް ތަފާތު ތަޖުރިބާއެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ޝޯ ބައްލަވާ އަންހެން ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ވަގުތުކޮޅަކަށް މި ވަގުތުކޮޅު ވެގެން މިދިޔައީ. މި އެމްޑީޕީއާ ގުޅުނު ހިސާބަކީ ކޮބާތޯ؟ ރައީސް މައުމޫނުގެ މެމްބަރެއް ގޮތަށް ރައްޔިތުން މަޖިލީހުގަ އޭގެ ކުޑަދުވަސްކޮޅެއް ފަހުން ހަމަ ދިމާ އިދިކޮޅު އަޅާ ވައްޓާލާ. ކިހިނެއްތޯ މިވީ؟ މި ކޮންކަހަލަ އިއްތިފާގެއްތޯ؟ އެއީ ދެން މި ދެންނެވިހެން ސެޕްޓެމްބަރު 19 20 ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އޭގެ ފަހުން އެ ރިޕޯޓް ހެދިގެން ދިޔަތަން ވެސް ފެނުން. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެ ރިޕޯޓް ގައުމީ ސަލާމަތަށްޓަކާއޭ ކިޔާ އެތައް ބައިވަރެއް ފޮރުވިގެން ދިޔަތަން. ދެން އެ ދައުވާތައް ހިނގާ ދިޔަތަން އަޅުގަނޑުމެން ދުށިން. ދެން އަނިޔާޔާ ދެކޮޅު ކަމަށް ބުނެ އެތަނުން ދުރަށްވަޑައިން ބޭފުޅެއް އަސްވާނަކީ އަޅުގަނޑު ދުށް ގޮތުގަ. އެކަ އަސްވާނަށް އެންމެ ފުރަތަމަ އެގޮތަށް ޑިއުޓީ ދޫކޮށް ދިޔައީއޭ ކިޔާފަ ހުކުން އައީ. ދެން ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެތާގަ އެންމެ ބޮޑަށް އޯޑަރެއް ދީގެން ގެންދިޔަ ކަމަށް ބުނާ ފުސްފަރު ހައިކޯޓުން ދޫކޮށްލިތަން. ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތެއް ދެވުނު ތި އިންޑިޕެންޑެންޓް ރިޕޯޓެއް ހަދަން. ރިޕޯޓް އައިމަ ގައުމީ ސަލާމަތަށް ފޮރުވުނުތަން ފެނިގެން ދިޔައީ. ދެން އައި ދައުވާތަކުގަ މިދެންނެވިހެން ކަން ހިނގާ ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެހެންވީމަ އަނިޔާވެރިކަމުން ނުކުމެވޭ ތަނެއް އަޅުގަނޑަކަށް ނުފެނުނު. އަދި ކަންކަން ރަނގަޅަށް ހިނގާ ތަނެއް ނުފެނުނު. އެކަމާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އުނދަގޫވެގެން އަޅުގަނޑަށް ޖެހުނީ ނުކުންނަން. ތި ވިދާޅުވިހެން އެމްޑީޕީއާ ގުޅެން ޖެހުނު ހިސާބަކީ ވެސް އަޅުގަނޑު އުޅެނީ ޕެންސިމާގެ ތެރެއިން އަޅުގަނޑުމެންގެ ގެ ލިބިފަ ހުންނަނީ. ދެން ކޮމްރޭޑް ވިލާގަ މަންމަ އުޅުއްވަނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ވަރަށް ގިނައިން އަޅުގަނޑުގެ ކުދިން ގޮވައިގެން އެހެން ލާފަ ހިނގާފަ ދަން ދާއިރު ދުންފުނި ހަރުގޭގަ އަޅުގަނޑަށް ފެނޭ ވަރަށް ފޯރިޔާ ޖޯޝުގަ މި މެމްބަރުން، އެމްޑީޕީގެ މެމްބަރުން ޖަލްސާ ބާއްވާ އުޅުއްވާތަން. ދެން ފެނިގެން ދިޔައީ އޮގަސްޓް 12 13ގަ ރައީސް ނަޝީދު ހައްޔަރު ކުރިތަން. ދެން ދުންފުނިގޭ ގެންދިޔަ އެއްޗިހިތައް ގެންގޮސް އެ ދުންފުނިގެ ރޫޅާލާ މި ހުރިހާ ކަމެއް ވެގެން. ދެން އެތާގެ އެކަ އިސްލާހުގެ އަލިކޮޅު ނިވެމުން ނިވެމުން ދާތަން އަޅުގަނޑަށް ފެނިގެން ދިޔައީ. ދެން ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑު ދަމުން އަޅުގަނޑަށް ވަރަށް ބަލާލެވޭ އެތާގަ. ދެން އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހޭ ވާދަވެރި ސިޔާސީ ނިޒާމެކޭ ބުނާއިރު ބަޔަކު އެތާ އެ މަސައްކަތް ކުރަމުން ދާތަން. އެކަމް އެތަން ފަނޑުވެގެން ދާތަން ފެނިފަ ދެން ރައީސް ނަޝީދު ގެއަށް ވަޑައިގަތުމާ ގުޅިގެން ރައީސް ނަޝީދު ގުޅުއްވާފަ އަޅުގަނޑު ކާރީގަ ވިދާޅުވީ އަޅުގަނޑު މި މަސައްކަތާގެން ކުރިއަށް ދާން އެބޭފުޅުން ޕާޓީއާ ގުޅޭ. އޭރަށް ބަލާއިރުގަ ހަގީގަތުގަވެސް މި ވަރަށް އާދަޔާ ޚިލާފު ކަމަކަށް ވާނީ އިނގޭތޯ. އެއީ އެހެން މި ދެންނެވީ މިއަދު އޮތް ގާނޫނު އަސާސީއެއް ނޫން އޭރު އޮތީއަކީ އިނގޭތޯ. މިއަދު އޮތް ގާނޫނު އަސާސީގަ އެ އެއްވެ އުޅުމުގެ މިނިވަންކަން އޮތް ފެންވަރެއްގައެއް ނޫން އިނގޭތޯ. އެހާ ސާފުކޮށެއް ނޫން އޭރުގެ ގާނޫނު އަސާސީގަ އޮތީއަކީ ވެސް. އެހެންވީމަ އެވަރުގެ އެކަހަލަ ދަނޑިވަޅެއްގަ އިނގޭތޯ މި ސާބިތުކަމާއެކީގަ ނުކުމެވަޑައިގަތުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުޑަ ކަމެއް ނޫން، ވަރަށް ބޮޑު ކަމަކަށް ވާނެ. އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު ފުރުސަތެއް އިނގޭތޯ މި މާރީގެ ބައެއް ގާތް ބޭބޭފުޅުން އެއްކޮށް މަސައްކަތް ކުރި ބޭބޭފުޅުން އެބޭފުޅުން ފާޅުކުރާ ޝުޢޫރު ބަލާލަން. އަޅުގަނޑާ މާރި ދިމާވީ މާރީގެ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމުގަ އައްޑޫ އަތޮޅަށާ ފުވައްމުލަކަށް ކުރި ދަތުރެއްގަ އަޅުގަނޑުމެން ދިމާވީ ފުރަތަމަ. ދެން އެފަހަރު އަޅުގަނޑު ވެސް ދެން އަދި މާރި ރެޕްރެޒެންޓް ކުރައްވާ ދާއިރާގެ ދާއިރާ ރައީސާ މާރީގެ ފިރިކަލުންނާ އަޅުގަނޑާ ދެން އަދިވެސް އެމްޑީޕީގެ ލީޑަޝިޕްގެ ދެތިން ބޭފުޅަކު ވަޑައި. ދެން އޭގެ ފަހުން ކުރައްވާ ހަމަ ހުރިހާ ދަތުރެއްގަހެން މާރި އަރިހުގަ ދަތުރު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިފަ ހުރީ. މީހުންނަށް އެކީގަ އުޅުއްވާ ބޭފުޅުންނަށް ކަމޭ ހިއްތަވާ ހިއްތެވުމުގަ އަޅުގަނޑަށް އެންމެ ފާހަގަކޮށްލެވޭ ދުވަހަކަށް ދިމާވީ އެމްޑީޕީގެ ސަރުކާރު ބަދަލުވެ، ދެން އިތުރު ސަރުކާރު، ވަހީދުގެ ސަރުކާރު އައިސްގެން ފެބްރުއަރީ 8ގެ ހަވީރުގެ މުޒާހަރާއަށް ފަހު، އެމްޑީޕީގެ ފަސްވަރަކަށް މަޖްލިސް މެމްބަރުންގެ ތެރޭގަ މާރިވެސް ދޫނިދޫ ޖަލަށް ގެންދެވި. އަދި އެމްޑީޕީގެ އިސް ސަފުގަ އުޅުއްވާ އިތުރު ދެ ބޭފުޅަކާ ވެސް އެކީގަ. އަޅުގަނޑަށް އެދުވަހު ފާހަގަވީ ކީއްވެތޯ މީހުންގެ މެދުގަ މަގްބޫލުކަން މި އޮންނަނީ، މީހުން ތާއީދު ކުރަނީ، އަދި އެކީގަ އުޅުއްވާ ބޭފުޅުންނަކީ ކިހާ މުހިއްމު ބޭފުޅުންކަން، އަދި އެ ބޭފުޅުން ތާކަށް ދޫކޮށްލައްވާފަ އެހެން ވަޑައި ނުގަންނަވާނެ ކަމުގެ ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑު ވެސް ހީކުރީ. މިސާލަކަށް އަޅުގަނޑު އެދުވަހު ޖަލުގަ ހުރިނަމަވެސް އަޅުގަނޑަށް ވެސް އާދެވުނީސް އެހެން ބޭފުޅުން ދޫކޮށްލާފަ. އެކަމް އެދުވަހު އެ ވަޑައި ނުގަތް އެ ކުރެއްވި މަސައްކަތުން އަޅުގަނޑު ވެސް އިތުރަށް މަސައްކަތް ކޮށްގެން އިތުރަށް ވާހަކަ ދައްކައިގެން އަރިހުގަ އެ ހައްޔަރު ކުރެއްވި ބޭފުޅުންނާ އެކީގަ މާލެ ވަޑައިގަތީ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ރޭ މާލެ އާދެވުނުއިރުގަ 3 ގަޑި ބައިވެއްޖެ. އެހެންމަ އެއީ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް. ރައީސް ނަޝީދުގެ މައްސަލަ އިނގޭތޯ. ދެން ވަރަށް ގިނަ ބޭފުޅުން އެ މައްސަލަ މިއަދުގެ މި ހާލަތުގަ އިނގޭތޯ ދިޔަ ގޮތާ ދޭތެރޭގަ މި ކަންބޮޑުވެގެން އެކަމާ ހިތްހަމަނުޖެހިގެން އެ ވާހަކަ މި ދައްކަވަނީ. އަދި މިއަދު ރާއްޖޭގަ މި އުފެދިގެން މިއުޅޭ މަގުމަތީގަ އުފެދިގެން މިއުޅޭ ހަމަނުޖެހުމުގަ އިނގޭތޯ ހަގީގަތުގަ އެކަން އެ ދިޔަ ގޮތާ ދޭތެރޭގަ ހިތްހަމަނުޖެހި މަގުމައްޗަށް ނުކުތް މީހުން ވަރަށް ގިނަ. ދެން އެކަން އެކަންޏެއް ނޫން، ވަރަށް ބައިވަރު ކަންތައްތައް. އެހެންނަމަވެސް މި ވާހަކަ މިހެން މި ދަންނަވާލީ މި ގާނޫނީ ބޭފުޅަކަށް ވެފަ، ޕްރޮސިކިއުޓް ކުރައްވަން އެއްދުވަސްވަރެއްގަ ހަވާލު ހުންނެވި ބޭފުޅަކަށް ވެސް ވެފަ. އަދި މިއަދު ވެސް މަޖްލިސްގެ މެމްބަރަކަށް ވީތީ އިނގޭތޯ. މި ހާލަތްތަކުގަ އަޅުގަނޑަށް ހީވަނީ އާދައިގެ މީހަކަށް ފެންނަ މަންޒަރެއް ނޫން ކަމަނާ ފެނިވަޑައިގަންނަވާނީކީ. އަދި އަޅުގަނޑުގެ ތެރޭގަ މިއަދު ޤާނޫނުލް ޢުޤޫބާތެއް އެ ހަމަ ފުލް ފްލެޖުކޮށް ތަންފީޒު ކުރަން ފަށަން ވެފަ އޮއްވާ މި ވަރަށް އަވަސްކޮށްލާގެން މިކަން ނިންމާލާގެން މި ދިޔައީ. އެހެންވީމަ މި ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ދެކެނީ އެންމެ ފުރަތަމައިނުން އެ ދައުވާ 81 ވަނަ މާއްދާ އެ ކޮށްފަ އޮތްއިރު، ކުރީގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެ ކުރައްވާ އެ އޮތްއިރު، އެ ތެޅިގަނެގެން އެ ގެންދިޔައިރު ވެސް އެ ގެންދިޔައީ އަސްލު އެމީހުން އެހާވަރަށް އެ ތެޅިފޮޅުނީ ހަމަ އާ ޤާނޫނުލް ޢުޤޫބާތަށް އައްސާންތީ. ދެން ހަމަ މިހާރު ވެސް މި ގެންދިޔަ ގޮތް 19 ދުވަސް ތެރޭގެ ޝަރީއަތް ހިންގަން. ފުރަތަމައިނުން ދައުވާ ކޮށްފިކަން އެނގިވަޑައިގަންނަވަނީ ވެސް ރައީސް ނަޝީދު ހައްޔަރުކުރި ހިސާބު. އަނެއްދުވަހު ކޯޓަށް ހާޒިރުވަނީ. ވަކީލުންނަށް 48 ގަޑިއިރު ކުރީގަ ލޯޔަރެއް ރެޕްރެޒެންޓް ކުރަންޏާ އެ ވާހަކަ އަންގަވަން ޖެހޭ. 24 ގަޑިއިރު ތެރޭގަ ކޯޓަށް ހާޒިރުވީމަކާ ލޯޔަރަކަށް އެކްސެސްއެއް ނުދީ. ދެން ފެނިގެން ދިޔައީ ތައްޔާރުވާން ފުރުސަތު ބޭނުމޭ، ބޭނުމޭ ވަކީލުން ވިދާޅުވީމަ ވެސް ވަކީލުންނަކީ ހަގީގަތުގަ އަސްލު މި ކޯޓުގެ އިސް އޮފިސަރުން ގޮތުގަ ހަމަގައިމުވެސް ބެރިސްޓަރުކަން އަޅުގަނޑުމެން ކިޔަވާއިރު އަޅުގަނޑުމެންގެ ޑިއުޓީ އޮވޭ ކްލައިންޓަށް، އަޅުގަނޑުމެންގެ ޑިއުޓީ އޮވޭ ކޯޓަށް ވެސް. އެހެން އެގޮތަށް ތިބޭ ބަޔަކަށް ވާއިރު ވަކީލުން މި ބުނަމުން މި ގެންދަނީ ތިމަންނާމެންނަކަށް ގަޑިއެއް ނުލިބޭ މިއްޗި އެޑްރެސް ކުރާކަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރީގަ އެމީހުން އެ ޑޮކިއުމެންޓްސްތައް ދީފަ އޮތީ ކުރިން ދައުވާކޮށްފަ އޮތޭ ބުންޏަސް އެ މުޅި އެކީގަ ތައްޔާރުވެފަ އޮތީ މުޅިން އެހެން ދައުވާއެއްގަ. ދެން ޑެޑްލައިނެއް އޮވެގެންހެން ރާސްލާފަ ގެންގޮސް ޝަރީއަތް ގެންގޮސް ފަހުރޭ ބަޔާން ހުށައަޅާށޭ ބުނެ އަދި ބަޔާންތަކުގަ ސޮއެ ނުކުރައްވަނީސް މިހިރަ ގެންގޮސް ޝަރީއަތް ނިންމާލީމަ އެ ހަމަ ސިއްސައިން ދާވަރަކަށް މި ދަންނަވާހެން އަޅުގަނޑުމެން އެ ޒަމާނުގަ ބަންޑާރަ ނާއިބުގެ އޮފީހުގަ އުޅުނުއިރުވެސް ޝަރީއަތުގަ އެ ދޭ ބަޔާންތައް ކިޔާ. އަދި އެ ބުނި ގޮތަށް ނޫން ގޮތަށް ހުރި ކަމަށް ވަންޏާ ޓޭޕުތައް އަލުން އަނބުރާ އަޑުއަހާ އެ ރަނގަޅުކޮށް އެ ހުރިހާ ކަމެއް ކުރަން ފުރުސަތު ދޭން އެ ބަޔާންތަކުގެ މައްޗަށް ބައްލަވާ މި ނިންމަވަނީ. އެހެންވީމަ މިއަދުވެސް އެބޭފުޅުން ހުލާސާ ބަޔާނެއް ނުވަތަ ޖަޖްމަންޓް ދެއްވީއޭ ވިދާޅުވިޔަސް އެ ބަޔާންތަކާ އެއްޗެހި ނުލިބި ރިއާޔަތް ކުރި އެއްޗެއް އެހެން އެއްޗެއްގެ ތެދު ދޮގު ބަލާނެ ގޮތް ނުވޭ. 10 ދުވަސް ތެރޭގަ އިސްތިއުނާފް ކުރެއްވޭނެ ވިދާޅުވިޔަސް އެގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ. އަނެއްކާ އެ ރައީސް ނަޝީދުގެ ލޯޔަރުން އެ ކުރައްވަނީ ބުރަ މަސައްކަތެއް ހަގީގަތުގަ. އެއީ މިހާ އިދިކޮޅަށް މިހާ އުނދަގޫކޮށް ކަންކަން ހުއްޓަ އެ ކަންކަން ކުރިއަށް ގެންދަވާތީ. ރައީސް ނަޝީދާ، ކާނަލް ނާޒިމާ، އެމްޕީ ނާޒިމް މިހެން ވެސް ވަރަށް ގިނަ ބޭފުޅުން މިހާރު އެތިބި ޖަލުގަ. ދެން ހުރިހާ ބޭފުޅުން ވެސް މި އެއްބަސްވެވެނީ ހަމަ މި ސަރުކާރުގެ އަނިޔާވެރި ކަންކަން މީގެ ތެރެއިން ފެނިގެން މިދަނީ. ދެން ނުވިތާކަށް ގާސިމަށް ވެސް ވަރަށް ބޮޑު އަނިޔާއެއް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ގިނަ މީހުންނަކަށް މިކަން އިހުސާސެއް ވެސް ނުކުރެވޭނެ. އެއީ މި ގާސިމަށް މިއަދު މި އެ ކުރާ އަނިޔާ އެ ދެއްވާފަ ހުރި ހުރިހާ އެއްޗިތަކެއް އަތުލާފަ އަދި ނުވިތާކަށް އިތުރަށް ފައިސާ އިނގޭތޯ 100 މިލިއަން ޑޮލަރު. އެހެންވީމަ މި އަނިޔާވެރިކަން އޮތް މިންވަރު ދެން އަޅުގަނޑުމެންނަށް އެނގޭ ދޮއްތޯ އެބަ. ދެން އަޅުގަނޑަކަށް އެކަމަކު ނޭނގެ މި ކިހިނެއް ކަމެއް މި ރައްޔިތުން މަޖިލީހުގެ ވާހަކަޔަކީ ގާނޫނީ ދާއިރާގަ އިނގޭ މަޖިލިސްގަ އުޅުއްވާ ގާނޫނީ ދާއިރާގެ ތަޖުރިބާ ހުރި. އަދި މިއަދު މި ހައްގުތަކަށް މި އެޑްވޮކޭޓް ކުރައްވާ ބޭފުޅުން. އެ ބޭފުޅުންގެ ހަމަ އާންމު ވިސްނުމާ ވަރަށް ތަފާތު ވިސްނުންފުޅެއް ކަންނޭނގެ މިކަހަލަ ކަންތައް ވެސް ހުންނާނެ. ކޮބާތޯ މާރީގެ އާންމު ވިސްނުންފުޅަކީ؟ އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ކަންބޮޑުވޭ އެގޮތަށް އެބޭފުޅުން ގާސިމަށް އަނިޔާ ކުރައްވަނީއޭ ވިދާޅުވެގެން ވެސް އެގޮތަށް ޓާގެޓް ކުރެވިގެން އެ ވަޑައިންނަވާއިރު، އޭގެ ސަބަބުން ލިބޭނެ އެތައް ބައިވަރު އާއިލާތަކަށް އެ ލިބޭނެ އަނިޔާ ދޭތެރޭ ވިސްނާ ވަޑައިނުގަންނަވާތީ. މި ރާއްޖޭގެ އެންމެ ބޮޑު އެއް އެމްޕްލޯޔަރަކަށް ވެސް ވާނެ ގާސިމް. މީހުންނަށް ވަޒީފާގެ ފުރުސަތު ދެއްވައިގެން އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކެން އަޅުގަނޑު ލާމަތޮޅަށް ދާއިރު ވެސް އެ އޮންނަ މާންދޫ ފެކްޓްރީއާ އެއްޗީގެ އުޅޭ މީހުންނާ ދެން ރިސޯޓްތަކުގައި އުޅުއްވާ ބޭފުޅުންނާ މި ހުރިހާ އެންމެންނަށް ބަލާއިރު، މި ބޭފުޅާއަށް ޑިޕެންޑް ކުރައްވައިގެން އުޅުއްވާ މި ރާއްޖޭގެ އެތައް ބައިވަރު އާއިލާތަކެއް އެބައިން. އެމީހުންނަށް ވެސް ހަމަ އެ ވާނެ ގެއްލުމާ ދޭތެރޭ ވިސްނާ ވަޑައިނުގަންނަވާތީ އަޅުގަނޑު ކަންބޮޑުވޭ. ދެން އަނެއްކާ ހަމަ އޭގެ އިތުރަށް އަމީން ވެސް ކުރީ ދުވަހު ފާހަގަކުރެއްވިހެން ރާއްޖޭން ބޭރުގެ އެތައް ބައިވަރު މީހުން ފަރުވާ ލިބެމުން ވެސް ދޭ ހަމަ ގާސިމްގެ ހެޔޮފުޅުކަމުން. އެހެންވެ މިހެން ހުންނަ ކިތަންމެ އެ ވައިޑަ އެއްޗެއް ވެސް ވިސްނާ ވަޑައިނުގަންނަވާތީ ހަގީގަތުގަ. ދެން އަޅުގަނޑުމެން ކުރީގަސް މި ބުނަމުން އައި އެކަ ގުޅީ އީސަ ކަލޭފާނުގެ ޒަމާން ހިނގައްޖެ. އަދި މުދަލާ އެއްޗިއްސަށް އެއްވެސް މީހަކު ކުރާ ކުށެއްގެ ސަބަބުން އެމީހެއްގެ މުދަލާ އެކަހަލަ އެއްޗިއްސަށް އަރާ ނުގަނެވޭނެ ކަމަށް ގާނޫނު އަސާސީގަސް ލިޔެފަ އޮވޭ. ތެދެއްމެ އަޅުގަނޑުމެން ޓެކްސޭޝަންގެ ތެރޭގަ މީރާޔަށް ބާރުތަކެއް ދިނިން. އެކަމަކު މީރާޔަށް ބާރުތައް ދީފާ ވަނީ އެމީހުންނަށް ލިބިގެންވާ ބާރުތަކު ތެރޭގަ އެ ކުރަންޖެހޭ ކަންތައްތައް ކުރަން ސިޔާސީވެގެން އެ ކުރަންޖެހޭ ގޮތަށް އެކަންކަން ކުރުމަކަށް ނޫން. އެހެންވީމަ އެކަންކަމާ ދޭތެރޭގަ ވަރަށް ކަންބޮޑުވޭ. އަދި ގާނޫނީ ވަކީލެއްހެން ދުނިޔޭގެ ހުރިހާ ތަނެއްގެ ޓެކްސޭޝަންގެ ގާނޫނަކީ އިނގޭތޯ ސްޓެޓިއުޓަކުން ސްޕެސިފިކަލީ އެ ދޭ ހުއްދަޔަށްވުރެ ބޭރަކަށް ނުދާނެ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ސްޓްރިކްޓް އިންޓަޕްރިޓޭޝަނަށް ދާނެ. އިނގޭތޯ ޓެކްސޭޝަން ލެޖިސްލޭޝަންގަ އެ ގާނޫނުގެ ރޫހަށް ބަލާފަ ޖުރިމަނާ ކުރެވޭނެ ގޮތެއް ނޯންނާނެ. ކޯޓުތަކުން ވަރަށް ސްޓްރިކްޓްކޮށް ވަރަށް ނެރޯލީ އިންޓަޕްރިޓް ކުރާ އެއްޗެއް ޓެކްސްގެ ގާނޫނަކީ. ސީދާ ހަމަ މި މަޖިލީހުން ހުއްދަ ކުރާ ކަމެއް ނޫނިއްޔާ ޓެކްސެއް ގޮތުގަ ނުވެސް ނެގޭނެ. ސީދާ މަޖިލީހުގެ އެ ހުއްދަ އޮންނަ މިންވަރަކަށް އެކަން ކުރެވޭނެ. އަދި ސީދާ އެ އޮންނަ ގޮތަށް އެކަން ކުރަން ޖެހޭނެ ކަމަށް ކޯޓުތަކުން ބުނެގެން މިހާ ހަނި ދާއިރާއެއްގަ ނެރޯލީ ބަލަމުންދާ ކަމެއްގަ މީރާއިން ގޮސް އެ ބުނާ އެއްޗެއް އެ ރަނގަޅަށް އެގްޒާމިން ނުކުރައްވާ އެކައުންޓްތަކާ އެއްޗެހި ފްރީޒް ކުރުއްވަން އުޅުއްވާތީ އަޅުގަނޑު ކަންބޮޑުވަނީ. އެއީ އެ ވަގުތީ އަމުރު ދެއްވާފަ އެ ބައްލަވަންޖެހޭ ކަންތައްތަކެއް ބައްލަވައިގެން ކޯޓުން ވެސް އެ ހުރިހާ ކަމެއް ދިރާސާ ކުރައްވާ ނިންމަވާ ދެން އެކަން ގެންނަވާ ނަމަ އަޅުގަނޑުގެ މައްސަލައެއް ނެތް. އެކަމަކު ފުރަތަމަ ވެސް މި ހުރިހާ އެންމެންގެ މި މަސްލަހަތުތައް އޮއްވާ މި އަމުރު ވެސް ނުދެއްވާ މީރާޔަށް އެވަރަށް ޑްރެކޯނިއަން ބާރެއް އެ ފުރުސަތު ދެއްވާތީ އަޅުގަނޑު ކަންބޮޑުވޭ. އެއީ ދުނިޔޭގެ ހިނގާ ގޮތެއް ނޫން އެކަން. ދެން ތީގެ ދެން ހަމަ ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި ދެއްތޯ. ދެން އަޅުގަނޑުމެން އެންމެން ވެސް މި ދައްކަނީ އެ ވާހަކަ، އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމުގެ ވާހަކަ. މާރީ ތިގޮތަށް މާރީގެ މި އަމިއްލަ ވިސްނުންފުޅު އަދި އަންހެނުންނާ އަންހެން ބޭފުޅުންގެ ހައްގުތަކުގެ ވާހަކައިގެ މައްޗަށް ބިނާކުރައްވައިގެން، އަދި އާންމު ރައްޔިތުންގެ ހައްގުތަކުގެ ވާހަކަ އެކަމަށް ވަކާލާތު ކުރައްވާ މަސައްކަތް ކުރެއްވީމާ، މިހާތަނަށް ކުރައްވާފަ ހުރި މަސައްކަތުގެ އަގު އެބައޮތް ބައިނަލްއަގްވާމީ ދުނިޔެއިން މި ވަޒަން ކުރައްވާފަ. އިނގޭތަ؟ މި އިންޓަރނޭޝަނަލް ވުމެން އޮފް ކަރޭޖް އެވޯޑް މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ދުނިޔޭގަ ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ އިނާމެއް މި. ދުނިޔޭގަ އަންހެނުންގެ ތެރެއިން، އަންހެން ބޭފުޅުންގެ ތެރެއިން މި އަންހެނުންގެ ހައްގުތަކަށް އެޑްވޮކޭޓް ކުރައްވާ، ވަކާލާތު ކުރައްވާ ބޭފުޅުންނަށް، ހިއުމަން ރައިޓްސް ވަކާލާތު ކުރައްވާ ބޭފުޅުންނަށް މި އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ، މުޅި ދުނިޔެ ވެސް ފާހަގަކޮށްލެވޭ ބޭފުޅުންނަށް ދެވޭ އެވޯޑެއް މި އެވޯޑަކީ. މާރީ މިއޮތީ މި އެވޯޑް ލިބިފަ. އިނގޭ؟ މި ރާއްޖޭގެ ހުރިހާ އަންހެން ބޭފުޅުން ހަމަ ލިބޭ ޝަރަފަކަށް ވާނީ، މި ފަޚުރަކަށް ވާނީ. އަޅުގަނޑު ދެން ހަމަ މަރުހަބާ ވެސް ދަންނަވާލަން މި ފުރުސަތު ލިބުނީމަ. މި އެވޯޑާ ގުޅިގެން، އެވޯޑް ހިއްޕަވައިގެން ރާއްޖެ ވަޑައިގަތީމަ، ދިވެހި ސަރުކާރު، އެ ދެން އޭރު އޮތް ސަރުކާރު، މާރީ ވަރަށް ރަނގަޅު އިނާމެއް އެބަ ދެއްވާ. އިނގޭ؟ މާރީ ނިސްބަތްވާ ޕާޓީ، އެމްޑީޕީ، އެމްޑީޕީ 25,000 ރުފިޔާ ޖޫރިމަނާ ކޮށްފައި. އެ އެވޯޑް ހިއްޕަވައިގެން މާލެ ވަޑައިގަތީމަ. އެ ކީއްވެގެން؟ އެ އެވޯޑް ހިއްޕަވައި ވަޑައިގަތީމަ، މަރުހަބާ ވިދާޅުވާ އަންހެން ބޭފުޅުން ވަޑައިގަތީމަ، ބޭފުޅުން ވަޑައިގަތީމަ، އެ ބޭފުޅުން އެއީ ގާނޫނީ ކުށެއްގެ ގޮތަށް އެކަން ބައްލަވާފަ އެ އިނާމު ދެއްވާފަ އޮތީ. މި ހާލަތު އޮތް ހިސާބަކީ ކޮން ތަޖުރިބާއެއްތޯ މިއަދު ކުރަން؟ ކޮން އިހްސާސްތަކެއްތޯ މިއަދު ކުރަން؟ އަމީން ހަމަ އެރޭ ވެސް އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު ދަރިފުޅު، ވަރަށް ކުޑަ ދެބެން ވެސް ގޮސް ތިބި އެއާޕޯޓަށް ބަލާ. އެ ފުދޭވަރަކަށް ދުވަސްކޮޅެއް ވެފަ އަޅުގަނޑަށް އާދެވުނީ އެވޯޑް ހިފައިގެން. އެހެންވީމަ އެމީހުން ހުޅުލެއަށް ދިޔަ ދޭ. އަޅުގަނޑުމެން ނުދެކެން އެހާ ބޮޑު ވެލްކަމެއް ރާއްޖޭގަ އެހެން އޯގަނައިޒް ކޮށްފަ އޮންނާނެ ކަމަކަށް. ދެން ދިޔައިމަ އަސްލު އަޅުގަނޑު ކުޑަ އަމްރާ ގޮވައިގެން އަޅުގަނޑުމެން ގޭގަ އުޅޭ ނެނީ އެހެން ދިމާލަކަށް ނައްޓާލީ. އެކަމަކު ދެވަނަ ދަރިފުޅު އައީ އަޅުގަނޑު އަތުގަ ހިފައި އަޅުގަނޑު ފިރިމީހާ އެކީ. ދެން ކްރައުޑް ވެސް އެބަ އަންނަނިކޮށް ކުއްލިއަކަށް ސިފައިން ހަމަ ކުއްލިއަކަށް ނުކުމެ އަތުގުޅާލާފަ އެތަން ފުލުހުންތައް މި ބައްދާލީމަ ވީގޮތަކީ ފަހަތުން އައި ކްރައުޑް ފަހަތުން އައި ކުރިމަތީގެ މީހުން ބެއްދީމަ އަޅުގަނޑު ދަރިފުޅު އޮތީ މިހެން ބަނޑު ދެފަރާތަށް ހެން އެލިފަ. އެވަރުން ވެސް މިއޮއް މީނަ އެކަ ފިތެނީއޭ ބުނީމަ ވެސް އެ ފުރުސަތު ލިބިގެން ނުދިޔަ އެ މަންޒަރު އަޅުގަނޑު ހަމަ ހަނދާން އެބަހުރި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މާލެއަށް އައިސްގެން ބަޔަކު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުގެ އެ ކުޑަ ދަރިފުޅަށް އެހެން ލަހަ ދެވެން ވާނެ. އެކަމަކު އެދުވަހު ވެސް މި ތެޅިގެންފަ ކުރާ ކަންތައްތަކުން ކުޑަކުދިންނަށް ލިބޭ އަނިޔާއާ ދޭތެރޭގަސް ނުވިސްނާކަން އަޅުގަނޑު ހަނދާން ހުރޭ. އެހެންމަ 90 ތި ވިދާޅުވިހެން 25,000 ރުފިޔާއިން އެމްޑީޕީ ޖުރުމަނާ ކުރީކީ ނޫން. މި ދެންނެވިހެން އެ ދޭތެރެއިން އަޅުގަނޑުމެންނަށް އެހެން ދާން އަތިރިމަތިން ލާފަ ދެވޭގޮތް ހުރިހާ ފަރާތަކުން ބަންދުކޮށްގެން މިދެންނެވި ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ ކުދިންނަށް ވެސް ފެންނަން ޖެހުނު. އަޅުގަނޑު ދުވަހަކުވެސް ބޭނުމެއް ނުވޭ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކުއްޖަކު ތިބޭފުޅުންނަށް މި މާރިޔާ އާމިރާ އެކަމަކު އޭނަގެ މުޅި ދުނިޔެ މީ ދެއްތޯ، އޭނަގެ މަންމަޔާ ބައްޕަޔާ. އެކަމަކު އަށްވަނަ ދުވަހު ދާން ފެށީމަވެސް އޭނަ ބުނި މަންމައޭ ތިމަން އިނގޭ މަންމަ ތިދަނީ މުޒާހިރާއަކަށް. Don't make me sad. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބުނި ކިހިނެއްހޭ އަމްރާއޭ އަޅުގަނޑު ސޭޑް؟ ބުނި don't get hurt, that will make me sad. But I know you do it for us. Please go do it, but don't get hurt. އަށްވަނަ ދުވަހު އަޅުގަނޑަށް އަނިޔާ ލިބުނު. ދެން އަށްވަނަ ދުވަހު އެ މަންމަމެން ތިއްބެވީ އެ ވާހަކަ ނުދައްކަވަން ހުއްޓާ އޭނަގެ ކަޒިން އަޒްމާގެ ދަރިފުޅު ވަރަށް ސީކްރެޓްލީ މީނަ ކާރީގަ ބުނެފި، your mum is going to be away for a long time. އިނގޭތޯ؟ ދެން އެމީހުން ވާހަކަ ދައްކާ ގޮތުން މީ ކުޑަކުދިން މިހާ. ދެން ބުނީމަ އަމްރާ ބުނިޔޯ، she's in ދޫނިދޫއޭ. ދެން އޭނަ ގެޔަށް އައިސް އޭނަ ބައްޕަ ކާރީގަ އަހާލަނީ މި where is ދޫނިދޫއޭ؟ ބުނީމަ ދެން އޭނަ ބައްޕަ ބުނެފި އެއީ ރަށެކޭ. ދެން ބުނީމަ ކެމްޕޭނުގަ ހެއްޔޭ ގޮސްވީ. އިނގޭތޯ؟ ދެން އޭނަ ބައްޕަ ބުނީމަ ބައްޕަ ހީވަނީއޭ. ބުނެ will she be back tomorrow morning އޭ. ބުނީމަ ދެން ބައްޕަ ބުންޏޯ އިރާދަކުރެއްވިއްޔާއޭ. ދެން ބުނީމަ ދެން އެރޭ ދަންވަރު އަޅުގަނޑަށް އާދެވުނު، ހެނދުނު ފެނި ތެދުވެލާފަ އޭނަ ދުވެފަ އައިސް ބުނި I knew it, you'll be back. އެކަމަކު ފަހުން އަޅުގަނޑު އަޑުއެހި ގޮތުގަ އޭނަ އެކަ މި އަނެކަތި ކޮންސްޓިޓިއުޝަން، ކޮއްތޯ މި ޖީޕީއެސް ނަގައިގެން އެކަ ގޫގަލް މެޕުން ވަރަށް ކާރިން އަބަދުވެސް ދޫނިދޫ ބަލާ. އެ ކިހިނެއްތޯ ވަނީ، އެ ކޮން ތަނެއްތޯ، އެ ކޯޗެއްތޯ. އަދި އެކި މީހުން ކާރީގަ ވަރަށް ބޮޑަށް ސުވާލު އަހާ، އަޅުގަނޑު ކާރިއަކުވެސް ސީދާ ނަހަދާ، ނާހާ އެކަމަކު ދޫނިދޫއަކީ ކޮން ތަނެއްތޯ، ދޫނިދޫގަ ވަނީ ކިހިނެއްތޯ. އެއީ މިހާރު އެކަ މުޒާހިރާއެއް ގެންދާ އަންހެން ބޭފުޅުންނާ ބޭފުޅުން ވެސް ވަޑައި އެކަ އޭނަ ކާރީގަ ހުއްޓަސް ވިސްނާ ނުލާވެސް އެހެން ބުނެވޭނެތާ އެކަ މީދާ އޮންނަ ވާހަކަޔާ، ކުރަފި އުޅޭ ވާހަކަޔާ، ޓީވީ އެއްޗިހިން ދެއްކީމަވެސް އެކަ ދޫނިދޫ އޭނަ ވަރަށް އިންޓްރެސްޓެއް ހުރޭ. ދެން އަދި ހަމަ އެގޮތަށް އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑުމެން މުޒާހިރާއެއްގަ، އަޅުގަނޑުމެން ރައީސް ނަޝީދުގެ ވެރިކަމުގަ އޮތީ މުޒާހިރާ ޖެހިފަ އަޅުގަނޑުމެން މި ބުނާހެން އަލިކިލެގެފާނު މަގުގެ ޓީސީ މާޓް ކާރީގަ އޮއްވާ އަޅުގަނޑާ އާމިރަށާ އަމްރާއަށާ އާދެވުނީ އެހެން ލާފަ. ދެން އަންނަން ފެށި، ދެން އަޅުގަނޑު ހިތަށް އަރައިފި އަސްލު އަޅުގަނޑު ފަހަތަށް ދާކަށް ނުވާނެ. އަޅުގަނޑު ދެން އެހެން ލާފައޭ ދާނީ އެމީހުން އެތާ ޖެހިފަ ތިއްބަސް. ދެން ދާން ފެށީމަ އެމީހުން ތިބީ މަޑުން. އެކަމަކު މިހިރަ ޓަސްލާފަ އަޅުގަނޑުމެން ދިޔައިމަ ފަހަތަށް އެނބުރުނީމަ އެމީހުން މާރިޔާއޭ ކިޔާ އެހެން ގޮވާ އަޑު އިވުނީމަ މި ބުނީ، މަންމަ ޑީއާރްޕީ މީހުން ވެސް މާރިޔާ ދަނޭތަ؟ އެކަހަލަ ގޮތަކަށް. އަދި ހަމަ އެހެންމެ އެއްފަހަރަކު ކެމްޕޭން ދަތުރެއްގަ ދިޔައިރު އަޅުގަނޑުމެން ގޮސްގެން އަޅުގަނޑުމެން މި ނޫނު އަތޮޅަށް ދިޔަތަނާ، ހޮޅުދޫއަށް ދިޔަތަނާ އެއްފަރާތުން ދެން އޮތީ ވަރަށް ބާރަށް ބެރު އެއްޗެހި ޖަހާފަ އެމްޑީޕީ މީހުން އަނެއްފަރާތުގަ އޮތް ހަމަ މި ދަންނަވާ އޭރު ދެން ޑީއާރްޕީ ވީމަ ޑީއާރްޕީ ވެސް އެއްވަ. ދެން އޭނަ ހަމަ އަރަން ދިޔަ ގޮތަށް އޭނަ ބައްޕައާއެކީގަ ތަންކޮޅެއް ދުރުގަ ދެން އަޅުގަނޑުމެން އެއީ އަސްލު ކެމްޕޭން ދަތުރެއްގަ ނޫން. ދެން އެހެން ވިޔަސް އަޅުގަނޑު އެތަނަށް އެރީ ދަމުން. ދެން ގެޔަށް އައިސް އަޅުގަނޑު މަންމަ އަރިހު ދެންނެވިޔޯ މަންމަ އެއްފަރާތުން ނިކަން ބާރަށް ގޮވިއޭ މާރިޔާ ސާބަހޭ. އެކަން ދޮންތައްމާއޭ އަނެއްފަރާތުން ހަމަ ނިކަން ބާރަށް ގޮވޭ މާރިޔާ އިސްތިއުފާއޭ. ވަރަށް ހިނިއަންނަ ކަންތަކެއް އޭނަ. ދެން އެކުދިންނަށް ނަގާނެ ހިސާބު. އެކަން އަޅުގަނޑު ބޭނުންވަނީ އެމީހުންނަށް ވެސް އިނގެން ހުރިހާ އެންމެން އެކައްޗެއް ނުކިޔާނެކަން. އެހެން އެކަންތައް އެޕްރިޝިއޭޓް ކުރެވިގެން އެމީހުން ވެސް އާދަވާންވީ. އެކަކު އަދި ސާބަހޭ ބުނާއިރު އަނެކަކަށް ހަމަ އިސްތިއުފާކަން ފެންނާނެކަން އެގޮތް ގަބޫލުކޮށްގެން އެއީ މަޖަލަކަށް ވެސް ވެގެން ނަމަވެސް ކުޑައިރުއްސުރެ އެހެން އަޅުގަނޑަށް ވަރަށް ހޯޕް އާދޭ އެކަމުން އެ ޅަ ކުދިން އެބަ ގަބޫލު ކުރޭކަން ހުރިހާ އެންމެން އެއްބަސްވާކަށް ނުޖެހޭކަން އެކަން ކުރާ މަސައްކަތަށް. އޭނަ ވެސް އެބަ ގަބޫލު ކުރޭ އޭނަ ދެކޭ ގޮތުގަ އޭނަ މަންމަ ނުކުމެ އެ ސެކްރިފައިސްއެއް ކޮށްގެން އެމީހުންނަށް ކޮށްދޭ ކަމެއް. އެކަން އެގޮތް ކޮންމެހެން އަނެއްމީހާ ގަބޫލު ކުރާކަށް ނުޖެހޭކަން އޭނަ އިސްތިއުފާ ބުންޏަސް އެ މައްސަލައެއް ނޫން ކަމަށް. މި މާރި، މި ރައީސް ނަޝީދުގެ ވަރަށް ގާތް، ވަރަށް އިތުބާރު ހިފޭ ބޭފުޅެއްގެ ގޮތަށް މި ވަރަށް ގިނަ ބޭފުޅުންނަށް ފެނިފައިވަނީ. އިނގޭތަ؟ ރައީސް ނަޝީދުގެ، ނަޝީދު ވެރިކަމަށް ވަޑައިގެން އިރުގަވެސް، އަދި ޚާއްޞަކޮށް ވެރިކަމުގެ ހޭދަކުރެއްވި މުއްދަތުގަވެސް، އަދި އޭގެ ފަހުން ވެސް. ދެން އެންމެ ބޮޑަށް މި ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ހުންނެވި ދުވަސްވަރު ޚާއްޞަކޮށް ފަހުކޮޅުގަ ހިނގާދިޔަ ބައެއް ކަންތައްތަކުގަ މި ވަރަށް ގިނަ ބޭފުޅުންނަށް ފާހަގަކުރެވިފައި އޮތީ މި އެންމެ ގާތް އެޑްވައިޒަރަކީ މާރި. އިނގޭތަ؟ ވަރަށް ގިނަ ބޮޑެތި ކަންތައްތަކުގަ. މި މީހުންނަށް މި ހީވާ ގޮތް ރަނގަޅު ހީވޭތޯ އެއީ؟ ދެން އަމީން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަކަށް ދެން ނޭނގެ މީހުންގެ އެ ޕަސެޕްޝަން ކަންނޭނގެ އެއީ. އެކަން ރައީސް ނަޝީދަކީ ވަރަށް ގިނަ މީހުން ކާރީގަ އައްސަވާފަ އެމަނިކުފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް ނިންމަވާ ބޭފުޅެއް. ވަކި މީހަކު ބުނީތީއޭ ކިޔާފަ ކަމެއް ނުކުރައްވާނެ. އެބޭފުޅާ ހަމަ އެ މަޝްވަރާ ކުރައްވާނެ، އެ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ހަމަ ބޭފުޅުންނާ މަޝްވަރާ ކުރައްވައިގެން އެބޭފުޅާއަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް އެމަނިކުފާނު ނިންމަވާނެ. އަދި އެމަނިކުފާނު ނިންމަވާ ގޮތަކީ ކޮންމެހެން އަޅުގަނޑު ބުނި ގޮތަށް ނޫން ގޮތަށް ވީ ކަމުގަ ވިޔަސް، ވެރިޔަކު ނިންމަވައިފިއްޔާ އަޅުގަނޑު ހުންނާނެ އެބޭފުޅަކާއެކީ ހުންނަ ކަމަށް ވަންޏާ އެ ޑިސިޝަންއާ އެކީގަ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ދެން އަޅުގަނޑު ނުކުމެ މީހެއް ކައިރިއަކު އަޅުގަނޑު ނުބުނާނެ އަޅުގަނޑު މިނޫން ގޮތަށޭ ދެންނެވީ، އެހެން ވިޔަސް އެގޮތަށް އެކަން ކުރެއްވީއެކޭ. އަޅުގަނޑު އެމަނިކުފާނު ނެންގެވި ޑިސިޝަނެއް ވިޔަ ދެން ޑިފެންޑް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރާނަން. އެއީ އޭގެ ގްރޭޓަ ގުޑެއް ފެންނަ ކަމަށް ވަންޏާ. އެކަމް އޭގެ ގްރޭޓަ ގުޑެއް ނުފެންނަ ކަމަށް ވަންޏާ ދެން އަޅުގަނޑު މަޑުން ހުންނާނީ. އެކަމަކު އަޅުގަނޑަކީ ނުކުމެ ފަހަތުގަ އޭ މިހެން ވެސް މިކަން ކުރަނީ ނުވަތަ މީހަކު ހަމަ އަޅުގަނޑު ކާރީގަ އައިސް މިވެނި އެއްޗެކޭ ކިޔާފަ ގޮތަށް ބުނީމަ އާއެކޭ ތިހިންނޭ ކިޔާފަ އެހެން އެއްބަސްވެލުމަށްވުރެ އަޅުގަނޑު ހަމަ ޑިފެންޑް ކުރަން ވެސް މަސައްކަތް ކުރާނެ. ދެން އަޅުގަނޑަށް ފެންނަ އެއްޗެއްވިޔާ މިހާރުވެސް އަދި ކޮންމެ ބޭފުޅަކު އަރިހުގަވެސް އަޅުގަނޑު ކާރީގަ އަޅުގަނޑު އިދިކޮޅު ވާދަވެރި ސިޔާސީ ޕާޓީގެ ބޭފުޅަކުވެސް އެއްޗެއް އައްސަވައިފި ކަމަށް ވަންޏާ އަޅުގަނޑަށް ފެންނަ އެއްޗެއް ދަންނަވާނަން. އެބޭފުޅުން ގަބޫލު ކުރެއްވުމާ ނުކުރެއްވުން އެއީ އެބޭފުޅުންގެ ކަމެއް. އެކަމަކު ތެދުވެރިކަމާއެކީގަ އެކަން ކުރާނަން. ދެން މިދެންނެވި ކުރީގަވެސް ވިދާޅުވިންތޯ އަޅުގަނޑު ސަރުކާރުގަ އުޅުން އިރުވެސް އަޅުގަނޑު މި ނުބަލަން ވަކި މީހެއް މޫނެއް ކަނދުރާޔަކަށް ކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކުގަ ކިތަންމެ ބޮޑު ސިޔާސީ ބޭފުޅެއް ވިޔަސް، އަދި ދޮށީ އުމުރުގެ މީހެއް ވިޔަސް، ޅަ ޒުވާނެއްގެ އުމުރެއްގެ މީހެއް ވިޔަސް، އެ ކުރަންޖެހޭ އޮންނަ އުސޫލަކުން އެ މަގާމުގެ މަސްއޫލިއްޔަތުތައް އަޅުގަނޑު އަދާކުރާނަން. އަޅުގަނޑު އެކަމަކާއި ފަހަތަކަށް ނުޖެހޭނަން އިރާދަކުރެއްވިއްޔާ. މި ރައީސް ނަޝީދު މި އިސްތިއުފާ ދެއްވަން މި ދިމާވި ހާދިސާ އެ ދުވަހު، އެ ދުވަހާ ނޫނީ ވީ އެ ކުރީ ރެޔާ ކިހިނެއްތޯ މި ކޮމިއުނިކޭޝަން އެއްވެސް ވަރަކަށް ގުޅުނުތޯ؟ އެ ދެން ވަރަށް ގިނަ ބޭފުޅުން ނުގުޅިގެން ދެން ކަންބޮޑުވެގެން މިހެން އުޅުނު ކަމުގެ ޚަބަރު ދެން ހަމަ އަޅުގަނޑަށް ދެން މައުލޫމާތު ލިބިފަ އޮތީ ކިހިނެއްތޯ؟ މި ހަވަނަ ދުވަހު އެ ދުވަހު ވެސް އަޅުގަނޑުގެ ވަރަށް ބައިވަރު ޕެޕަ ސްޕްރޭތަކާ އެއްޗިހި ޖަހާލި. ދެން އެހެންވީމަ ހަމަ ވަރަށް އެކަހަލަ ކަމެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅުނީ. ދެން އެހެން އެރޭ ދިމާވި. ދެން ހަތްވަނަ ދުވަހު ވިދާޅުވީ އެތަނަށް ގޮސް މާރިޔާ ކައެސްތީ މި އިންތިހާބުކޮށްފަ ހުންނަ މާލޭގެ މެމްބަރެކޭ. މިހާ ބޮޑު ކަމެއް ވާއިރު ގޮސް އެތަނުން ފުލުހުންނާ ވެސް ވާހަކަ ދައްކައި އޮޅުން ފިލުވަބަލާށޭ ކިހިނެއްތޯ ވެގެން އުޅެނީ. ދެން އެހެންމަ އަޅުގަނޑާ އީވާޔާ އެމީހުން ދިޔައީ އެތާ ޖުމްހޫރީ މައިދާނާ އެމީހުންނާ ވާހަކަ ދައްކައި ކިހިނެއްތޯ ހެދޭނީ ބަލަން. އަޅުގަނޑު ދެން އެހެންވީމަ މިހާރު ވެސް ދެން އަޅުގަނޑުމެން އަސްލު ކަނޑައެޅިފައި ވަރަށް ވަރަށް ތަންކޮޅު ދިގުވެސް ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ތަންކޮޅު ކުރުކޮށްލާނަން. ކުރު ދެތިން ސުވާލެއް ދަންނަވާނީ. އިނގޭތަ؟ ބާސްކެޓްތޯ، ނެޓްބޯލްތޯ، ބެޑްމިންޓަންތޯ، އެތްލެޓިކްސްތޯ؟ ބާސްކެޓް. އަންއެކްސްޕެކްޓެޑް ރިޒަލްޓެއް ނުކުތް ކަމަކީ. އިނގޭތޯ؟ އެންމެ، އެންމެ ސިއްސައިން ދިޔަ ކަމަކީ، އަޅުގަނޑު ދުށީ ގާނޫނު އަސާސީ އިސްލާހުކޮށް، ޑިމޮކްރެޓިކް ވެރިކަމެއް އައިމާ، ޑިމޮކްރެޓިކް އުސޫލުން ނޫން ގޮތަކަށް ވެރިކަން ބަދަލުވެގެން ނުދާނެ ކަމަށް، ޓްރާންސްފަރ އޮފް ޕަވަރއެއް ނުހިނގާނެ ކަމަށް. އެކަމަކު ފެބްރުއަރީ 7ގަ އަޅުގަނޑު ހަމަގައިމު ސިއްސައިން ދިޔަ ކަހަލަ ކަންތައްތަކެއް މި ރާއްޖޭގަ ހިނގާ ދިޔަ. މި ދެން އަޅުގަނޑު ޕްރޮގްރާމް ވަޑައިގަންނަވާ ބޭފުޅުން، އެ ބޭފުޅުންގެ ދެން ހަމަ މި ޕާސަނަލީ އިނގޭތޯ ޝަޚްޞިއްޔަތު މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ބަޔާލެވޭ މިހެން މި ލިބޭ ފުރުސަތުގަ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން އަދި ނިންމާލާއިރު ހަމަ ބަޔާލަން ބޭނުން އެންމެ މި މިއުޒިކީ ބޭފުޅުން ވީމަ އަދި ޚާއްޞަކޮށް މި ކޮބާތޯ އެންމެ ހިތްގައިމު އެންމެ ގަޔާވާ ލަވައަކީ؟ ވަރަށް ގިނަ ލަވައެއް އަޅުގަނޑު ވަރަށް ލައިކްވާ ލަވަ ހުރޭ. ވަރަށް ގިނަ، ވަރަށް ގިނަ ވައްތަރު ވައްތަރުގެ ލަވަތައް ވެސް އަޑުއެހޭ އަޅުގަނޑަށް. ދެން އަޅުގަނޑަށް ވަރަށް ރީތި އެލިސަން ކްރާސްގެ When You Say Nothing at All، ބެޓް މިޑްލަރގެ Wind Beneath My Wings، ބޮބް ޑިލަންގެ ކިތަންމެ ލަވައެއް، ޓެމްބަރިން މޭން، Blowin' with the Wind ކަހަލަ އެއްޗެހި އަޅުގަނޑަށް ވަރަށް ރީތި. ވަރަށް ރޭންޖު ބޮޑުކޮށް އުޅެނީ އިނގިރޭސި ލަވަތަކު ތެރޭގަ. ދެން ހަމަ ދިވެހި ލަވަތަކު ތެރޭގަ ޗާލޭ އެކަހަލަ ލަވަތައް ހުރޭ. އެ ހަނދާނުގެ ލަވަތައް މި މޮޑަން ކޮށްގެން އެ ޖަހާ ހަމަ ލަވަތައް ވެސް ވަރަށް ރީތި. ދެން އަދި އަޙްމަދު އާމިރު ކަންނޭނގެ ވިދާޅުވެފަ އޮންނަ ލަވައެއް އޮންނާނެ، ދުނިޔޭގަ މި ގާނޫނަކީ ބަދަލެއް ނުވާ. އެ ލަވަތައް އެ ހުންނަނީ ހަމަ ވަރަށް ރީތި ލަވަ. ދެން ބޮޑުބެރު ލަވަ ވެސް ހަމަ އަޅުގަނޑަށް ވަރަށް ރީތި. އަދި ފަހުން އައިސް އެ ގެންގުޅޭ ލަވަތައް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ސިއްސައިން ދާ ވަރަށް ރީތިކޮށް ކުދިން ކިޔާލާތަން ފެނޭ މިހާރު ލަވަތައް. އަރި، ހަމަ ކުޑަކުޑަ ހަނދާނެއް އިނގޭތޯ އަޅުގަނޑު ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ.